އެހެން މިސާލަކަށް މީތި ކިޔަން ފަސޭހަތޯ، މީތޯ ކިޔަން ފަސޭހަ؟ ކޮންގޮތެއް ކިޔަން ފަސޭހަ؟ ދަށުގަ އިން ގޮތް މިސް. އެ ކީއްވެގެން؟ އެއީ ވަކިވަކިން ލަފްޒުތައް އަތުރާލައިފަ އޮތީ. ވަކިވަކިން ލަފްޒުތައް ވަކިކޮށްލީމަ ވަރަށް ފަސޭހަ. އެކަމް އިނގިރޭސި ބަހުގަ އަޅުގަނޑުމެންނަށް އެއްވެސް ދައްޗެއް ނެތި އެބަ ވަކިކޮށްލެވޭ. އެކަމް ދިވެހި ބަހުގަ މިހެނެއް ނުވޭ. ދިވެހި ބަހުގަ މި ވާގޮތަކީ އަސްލު ލަފްޒުތަކު ފަހަތަށް އެބަ ގުޅުވޭ ވަރަށް ގިނަ އަކުރުތައް. ދެން އަނެއްކާ ވަކި ކުރަންޖެހޭ ހިސާބު ހޯދަން ވެސް ވަރަށް އުނދަގޫ. މީގެ މާނަ ދޭހަވާ ގޮތަކަށް ވިދާޅުވެބަލަ. އަދި މިހާތަނަށް ހޯދުނީ އެކަކު ނިދާ ތަނެއް. އެހެން ގޮތަކަށް މާނަ ދޭހަވާ ގޮތަކަށް. އަދި މިހާތަނަށް ހޯދުނީ އެކަކު ނިދާ ތަނެއް. އެކަކު ނިދާ ތަނެއް. ދެން މިސް ތީގަ ބުނެވިދާނެ މި އަދި މިހާތަނަށް ހޯދުނީ އެކަކުނި ދާ ތަނެއް ވެސް. އެކަކުނި ދާ ތަނެއް ވެސް. އެހެންވީމަ ލަފުޒު ވަކިކުރުމަކީ މުހިއްމު ކަމެއްތާ ދެއްތަ؟ ލަފުޒު ވަކިކުރާ ގޮތުން އެބަ މާނަ ބަދަލުވާނެ. އަދި މިހާތަނަށް ހޯދުނީ އެކަކުނި ދާ ތަނެއް. އަދި މިހާތަނަށް ހޯދުނީ އެކަކު ނިދާ ތަނެއް. ކިހާ ބޮޑު ތަފާތެއްތޯ މިއީ ލަފުޒު ވަކިކުރުމުގެ ސަބަބުން. އެހެންވީމަ ލަފުޒު އެ ވަކިކުރަން ޖެހޭ ހިސާބު ނޫން އެހެން ތަނަކުން ވަކިކުރެވިއްޖިޔާ އެބަ މާނައެއްވެސް ބަދަލު އާދޭ. އެހެންވީމަ މީގެ ބޭނުމަކީ ކިޔަން ފަސޭހަވެފަ މާނަ ދޭހަކުރަން ފަސޭހަވާތީވެ އަޅުގަނޑުމެން ލަފުޒު ވަކިކުރަން ޖެހެނީ. އެހެންވީމަ ދިވެހި ބަހުގަ ލަފުޒު ވަކިކުރަން ބޭނުންކުރާ އުސޫލުތައް ދެން މި ބަލާލަނީ އިނގޭ. 2013 ހެދިފަ އުސޫލު. ދިވެހި ބަސް ބެހިގެންވާ މައިގަނޑު ބައިތަކުގެ ތެރެއިން އަކުރު ފިޔަވާ އެހެން ބައިތައް ކޮންމެ ހާލެއްގަ ވެސް ވަކިން ލިޔުން. އަކުރު ފިޔަވާ އެހެން ކޮންމެ ބައެއް ކޮންމެ ހާލެއްގަ ވެސް ވަކިން ލިޔުން. ދެން އުފެދޭ ސުވާލަކީ ކޮބާހޭ ދިވެހި ބަހުގެ މައިގަނޑު ބައިތަކަކީ؟ ކޮބާތޯ ދިވެހި ބަހުގެ މައިގަނޑު ބައިތަކަކީ؟ ޗެޓުގަ އަވަހަށް ލިޔުއްވާ. ވަރަށް އަވަހަށް ހުރިހާ ބޭފުޅުން ވެސް ލިޔުއްވަން ވާނެ. މަސައްކަތް ކުރެއްވީމަ ދެއްތޯ، މީގަ ބޮޑަށް ބައިވެރި ވެވޭނީ އަދި ރަނގަޅަށް އިނގިވަޑައިގަންނަވާނެ ވެސް. ކޮބާތޯ؟ އަވަހަށް ލިޔުއްވާ. ދިވެހި ބަހުގެ މައިގަނޑު ބައިތައް. އަޅުގަނޑަށް ނުފެންނަނީތޯ ނޫނީ ތިބޭފުޅުން ނުލިޔުއްވަނީތޯ؟ އަދި ނުފެނޭ އަޅުގަނޑަށް ޖަވާބެއް. އިތުރު، ކަން އިތުރު، ނަން އިތުރު. އެއްބޭފުޅަކު ލިޔުއްވާ. އެއީތޯ މައިގަނޑު ބައިތަކަކީ ތިން ބައި. އިތުރު، ކަން އިތުރު، ނަން އިތުރު. ކަން ޒަމާން. ކޮބާތޯ އެހެން ބޭފުޅުން؟ ހަބީބާގެ ޖަވާބު އެކަނި އަޅުގަނޑަށް މި ފެންނަނީ. ނަން، ކަން، ނަން އިތުރު، ކަން އިތުރު، އިތުރު. ޔަމީން ރަނގަޅު އިނގޭތޯ ގިނަ ބައި. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަސް ބައި ލިޔުއްވައިފި. ޔަމީންގެ މި ފަސް ބަޔަށް އަދި އިތުރު ކޮށްލެވިދާނެތޯ އެހެން ބޭފުޅަކަށް ބައެއް؟ ނަން، ކަން، ނަން އިތުރު، ކަން އިތުރު، އިތުރު. މި އަދި އިތުރު ބައިތަކެއް ހުންނާނެ. މި ފަސް ބައިގެ އިތުރުން އެހެން ބައެއް އެއްވެސް ބޭފުޅަކަށް އެނގިވަޑައިގަންނަވާތޯ؟ ނަން އިތުރުގެ ނަން. ރަނގަޅު. ނަން، ކަން، ނަން އިތުރު، ކަން އިތުރު، މަސްދަރު. ރަނގަޅު. މިހާރު ގާތްގަނޑަކަށް ހުރިހާ ބައެއް ވެސް އަތުވެއްޖެ އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ފިލާވަޅާއިން ކުރިއަށް ދާނަން. އަސްލުގަ މި މައިގަނޑު ސަބަބަކީ މި ލަފުޒު ވަކިކުރަން އުނދަގޫވާ މައިގަނޑު ސަބަބަކީ ދިވެހިބަހުގެ މައިގަނޑު ބައިތައް ވަކިކުރަން ދަތިވީމަ. ދިވެހިބަސް ބެހޭ މައިގަނޑު ބައިތަކަކީ ކޮބައިތޯ ބަލާއިރު، ދިވެހިބަސް ބެހެނީ މައިގަނޑު އަށް ބަޔަށް ކަމަށް ކުރީގެ ފޮތްތަކުގަ އޮންނާނެ. ނަމަވެސް 2019 ވަނަ އަހަރު ނަމުގެ ބަޔަށް ގެނެވުނު އިސްލާހުތަކާއެކު މިހާރު ދިވެހިބަސް ބެހެނީ މައިގަނޑު ހަ ބަޔަށް ކަމަށް އަޅުގަނޑަށް ދެންނެވިދާނެ. ސަބަބަކީ ނަމުގެ ތެރެއަށް މަސްދަރާ ނަން އިތުރުގެ ނަމާ ހިމަނުއްވާފަ މިހާރު އޮންނާނީ. އެއީ މިސާލަކަށް ނަމުގެ ތެރޭގަ މި ހިމެނެނީ ނަން، މޭޒު އެއްޗިއްސަށް ކިޔާ ނަން، މަންމަ މީހުންނަށް ކިޔާ ނަން، ގުރާ، ދޫނި، ސޫފާސޫފި އެކަހަލަ އެއްޗިއްސަށް ކިޔާ ނަންތައް ވެސް ހިމެނޭނެ. ނަމުގެ ތެރޭގަ މުންނާރު ތަންތަނަށް ކިޔާ ނަން، ދުވުން މީ ކޯޗެއްތޯ، ނަން އިތުރުގެ ނަމެއްތޯ މަސްދަރެއްތޯ؟ ދުވުން. ދުވުން، ރީތިކަން. މީ ކޯޗެއްތޯ ރީތިކަން؟ މަސްދަރު. މިސް އެއީ ނަމަކަށް އިތުރު ސިފައެއް ގެނެސްދޭ. ނަން އިތުރެއް. ރީތި މީ ނަން އިތުރެއް. ދެން ރީތީގެ ފަހަތަށް ކަން ގުޅީމަ އެ ވަނީ ނަން އިތުރުގެ ނަމަކަށް. ރީތި ކަން، ރީތި ކަން. އެއީ ނަން އިތުރުގެ ނަމެއް. ނަން އިތުރަކުން އުފައްދާ ނަން. އެއަށް ކިޔާނީ ނަން އިތުރުގެ ނަމެއް. އޭނާގެ ރީތިކަން ފެނިފަ ކާކު؟ މޫސަ ދީވާނާވީ. މަސްދަރު، ދުވުން. އެއީ ކަމުގެ ނަން. ދުވުން، ހިނގުން، ލިޔުން، ކުޅުން، މިކަހަލަ ހުރިހާ އެއްޗެއް އަންނާނީ މަސްދަރުގެ ތެރެއަށް. މަސްދަރު ޖުމްލާގެ ތެރޭގަ ބޭނުން ކުރާއިރު، ދުވުމަކީ، ދުވުމުން މިގޮތަށް ބޭނުން ކުރެވޭނެ. ދުވުމަކީ ފައިދާ ހުރި ކަމެކޭ. ދުވާލު ދެއިރު ދުވުން އާދަކުރާށޭ، ކަސްރަތު ކުރުން ހުއްޓާ ނުލާށޭ. އެ އަންނަނީ ހަމަ ސީދާ އެ ނޫން ސުކުނާ އެކީގަ. ނޫން ސުކުނުގެ ފަހަތަށް އަކީ ކަހަލަ ނަމުގެ ފަހަތަށް ގުޅޭ އަކުރުތައް ވެސް ގުޅޭނެ. އެހެންވީމަ މަސްދަރަކީ ވެސް ނަމުގެ ތެރެއަށް މިހާރު ހިމަނުއްވާފަ މި އޮންނަނީ ނަން އިތުރުގެ ނަން ވެސް. ދެން މި އޮންނަނީ ކަން. ކަން އަޅުގަނޑުމެންނަށް މި ވަނީ ދުވުން މި ނަން މަސްދަރު ޒަމާންތަކަކަށް ބަދަލުކޮށްލީމަ ކަމަށް މި ވަނީ. ދުވަނީ، ހިނގައްޖެ، މިސާލަކަށް ދުވަނީ، ދުވާނެ، ދުވެފި، ދުވުނު، މިގޮތަށް އަންނައިރުގަ އެއީ ކަން. ނަން އިތުރު، ނަލަ، ރީތި، ރަނގަޅު. ރަނގަޅުތޯ މި އިތުރު ނަން އިތުރުތައް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވަންޏާ ކޮންމެސް ވަރަކަށް ހިއްސާކޮށްލަމާ. ނަން އިތުރު، ނަން އިތުރުގެ މިސާލުތަކެއް. ނަލަ، ރީތި، ރަނގަޅު މިކަހަލަ މިސާލުތަކެއް. ދޮން، ކަޅު މިސް. އަވަހަށް ލިޔުއްވާ. ކީކޭތޯ މިސް ދެންމެ ބުނުއްވާ؟ ޗެޓުގަ ލިޔުއްވާލައްވަންވީ ނަން އިތުރުގެ މިސާލުތަކެއް. ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވުން ވަރަށް ބޮޑަށް ބޭނުން އިނގޭތޯ؟ ބައިވެރިވުމާ އެކީގަ ތިބޭފުޅުންނަށް ގިނަ އެއްޗިތަކެއް އޮޅުންފިލުވާނެ. ނަން އިތުރުގެ މިސާލު، މިއޮތީ ނޫންތޯ ނަން އިތުރުގެ މިސާލުތަކެއް. ނަލަ، ރީތި، ރަނގަޅު، ދޮން ކުއްޖެއް. ދޮން ކުއްޖެއްވީމަ ދޮން އެއީ ނަން އިތުރު، ކުއްޖާ މީ ނަން އިނގޭތޯ؟ ރީތި، ބޮޑު، ދިގު، ނަލަ، ހިމަ، ފަލަ، މޮޅު، ހިމަ، ކުޑަ، ރަނގަޅު. ދޮން މިރުހެއް. މިރުސް އެއީ ނަން އިތުރެއް ނޫން. މިރުސް އެއީ ނަމެއް. ނަން އިތުރަކީ އެ ނަމަށް އިތުރު ސިފަ ގެނެސްދޭ ބައި. ނަން އިތުރެއް ލިޔާށޭ ބުނީމަ ކުއްޖެއް ލިޔާކަށް ނުޖެހޭނެ އިނގޭތޯ؟ ދޮން، ކަޅު، ހަޑި، ނަލަ، ދިގު، ކުރު، ރަނގަޅު. އަލީމަތު ރަނގަޅު އިނގޭތޯ؟ ރީތި، ފަރި. އެހެންވީމަ ނަން އިތުރު ގިނަ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާ. ދެން ހިންގަވާ، ދެން އޮތީ ކޮން ބައެއްތޯ؟ ކަން އިތުރު. ކަން އިތުރުގެ މި އަންނަނީ ފަރިކޮށް، އަވަހަށް. ކަން ތިބޭފުޅުން ވިސްނަވަން ވާނެ ނަން އިތުރާ ކަމާ ނަމާ މީތިއްސާ ތަފާތުކޮށްކަން ކަން އިތުރު މި އަންނަނީ. ކަން އިތުރު ވެއްޖިއްޔާ އިތުރު އަކުރެއް އެބަ ގުޅޭ. އެހެންވީމަ ފަރި ބުނީމަ އެއީ މިސާލަކަށް ފަރި ކުއްޖެއް އެހެން ކިޔާއިރު ފަރި އެއީ ނަން އިތުރަކަށް ވަނީ. ނަން އިތުރުގެ ފަހަތަށް ކޮށް ގުޅީމައޭ ކަން އިތުރެއް މި އަންނަނީ. އެހެންވީމަ އެ ދެ ލަފްޒެއް ގުޅުވާލައިގެން ކަން އިތުރު މި އުފެދެނީ. އެހެންވީމަ އެ ގުޅިފަ އޮންނަ ދެ ލަފްޒު މި އޮންނަން ޖެހެނީ ގުޅުވާފަ. ފަރިކޮށް، އަވަހަށް، އަވަހަށް ހިނގައްޖެ. އޭނަ މިއަދު މާ އަވަހަށް ގެޔަށް ހިނގައްޖެ. އެހެންވީމަ އަވަހަށް އެއީ ކަން އިތުރު. ފަރިކޮށް ހިނގާލާފަ ހަސީނާ ދެންމެ ނުކުމެއްޖެ. އެހެންވީމަ ފަރިކޮށް ހިނގާލާފަ. އެތާނގަ ފަރިކޮށް އެ އަންނަނީ ކަން އިތުރު. އެހެންވީމަ މިކަހަލަ ކަން އިތުރުތަކެއް ތިބޭފުޅުން ލިޔުއްވާލަދެއްވާ. އަވަހަށް ލިޔުއްވާ އިނގޭތަ؟ ހަމަ ބަރާބަރަށް ބައިވެރިވުން ލިބޭ ކަމަށް ވެއްޖިއްޔާ ވަރަށް، އަޒް މިސް ވަރަށް އުފާވާ ކަމެއް. ކުޅިކޮށް، ރަނގަޅު، ހަނިކޮށް، ލަސްކޮށް، ކޮށް ނޫން ލަފުޒުތައް ވެސް ހުންނާނެ. ހިމަކޮށް، ދޮންކޮށް، ކޮށް ނޫން އެހެން އަކުރުތައް ވެސް ހުންނާނެ. ބާރަށް ރަނގަޅު. ލަސްލަހުން ވަރަށް ރަނގަޅު. އަރިއަށް ރަނގަޅު. ޗާލުކޮށް ރަނގަޅު. އަށް ގުޅައިގެން ވެސް ހަމަ އުފެދެނީ މަދުން، މަދުން، ރަނގަޅު. މަދުންގެ އިދިކޮޅު ވެސް އަންނާނެ ގިނަ، މަޑުން، މަޑުމަޑުން، ދުވަނީ މަޑުމަޑުން، ރަނގަޅު، މަޑުމަޑުން، މަޑުން، މަޑުމަޑުން، ރީއްޗަށް. ގިނަކަން އެއީ ކޯޗެއްތޯ؟ ގިނަކަން އެއީ ކޯޗެއްތޯ؟ އެ އަދި ނުވޭ އިނގޭތޯ އެ ކަހަލަ އެއްޗަކަށް. ބެހިކަން، އެ ކަން އިތުރެއް ނޫނޭ، އެއީކީ. ކަން އަންނަ ތަންތަނަކީ އެއީ ކަން އިތުރެއް ނޫނޭ. ފަރިކަ، އެ ކޯޗެއްތޯ ހަލީމަތު؟ ހަސީނާ ހެނީ މާ ބާރަށް، ރަނގަޅު. އަޑިއަށް، އަޑިއަށް ފީނައިގަތޭ، ރަނގަޅު. އެއްވެސް ބޭފުޅަކު ނުލިޔުއްވާ މުން ގެން ފައި. އަސްލު ކަންއިތުރު އުފައްދަން ބޭނުންކުރާ ލަފްޒުގެ ގޮތުގަ ފާހަގަކުރައްވާފަ ވާނެ މުން ގެން ފައި ވެސް. އެކަމް ހުރިހާ ހާލަތެއް ކަންއިތުރަކަށް ނުވެދާނެ. މިސާލަކަށް، ކޮބާ؟ ބާރަށް، މިސާލަކަށް، ހެމުން. ހެމުން ކުޅެމުން ދުވަމުން އެ ކަން ހަމަ ގުޅިފަ ހުންނަ ކަން އިތުރު. ހިނގާފަ، ދުވެފަ، ނިދާފަ، ނިދާފަ ތެދުވެގެން އަތުވެއްޖެ. އެކަހަލަ ހާލަތުގަ ބައެއް ފަހަރު އެއީ ދެ ކަން ކަމުގަ ވެސް ވާނެ. ބައެއް ހާލަތުގަ މިސާލަކަށް ބަލައިގެން ކިޔަވާށޭ، ބަލައިގެން ކިޔަވާށޭ. އެތާނގަ އަންނަނީ ކަން އިތުރު، ކިޔަވަން ވީ ގޮތް ބުނެދިނުން. އެހެންވީމަ ކަން އިތުރު އަންނާނެ، ކަންކުރި ގޮތް ބުނެދޭ ކަން އިތުރު ވެސް، ކަންކުރި ވަގުތު ބުނެދޭ ކަން އިތުރު ވެސް، ކަންކުރި ގޮތް، ކަންކުރި ވަގުތު، ކަންކުރި ތަން އަންގާދޭ. މިސާލަކަށް ނަމާދު ކުރި ކޮޓަރީގަ އެގޮތަށް އަންނައިރުވެސް އެވެސް ކަންކުރި ތަން ބުނެދޭނެ. އެހެން ކަންކުރި ތަން ބުނެދޭ ކަން އިތުރު ވެސް އަންނާނެ. މިސާލަކަށް މަސް ބޭނީ ކަނޑު، ކާށިދޫ ކަނޑު. މުޒާހިރާ އޮތީ ކޮންތާކު؟ ހިޔާ ސަރަހައްދުގަ، ހިޔާ ސަރަހައްދުގަ. އެހެންވީމަ ގަ އަންނަ ހާލަތުގަވެސް އެ އަންނަނީ ތަން ބަޔާންކޮށްދޭ ކަން އިތުރު. ބައެއް ހާލަތްތަކުގަ. އެހެންވީމަ އެކަހަލަ ތަންތަން އެއީ ވަކިން ލިޔަންޖެހޭ އަކުރުތައް. ދެން މި އަންނަނީ އިތުރު. އިތުރަކީ ކޮބައިބާ؟ އިތުރަކީ ކަން އިތުރާ ނަން އިތުރުގެ ކުރިއަށް އަޅުގަނޑުމެން ގެންނާނެ އަބަދުވެސް އިތުރު. އެއީ ކަން އިތުރަކަށް ނުވަތަ ނަން އިތުރަކަށް އިތުރު ސިފައެއް ގެނެސްދޭ. މިސާލަކަށް ހާދަ ނުހަނު ވަރަށް، ހާދަ ބާރަށް ދުވާ ކުއްޖެކޭ. ނުހަނު ރީތި ކުއްޖެކޭ. ވަރަށް ބާރަށް ދުވެފަ އަތުވެއްޖެ. އެހެންވީމަ، މި ކަން އިތުރު ނުވަތަ ނަން އިތުރުގެ ކުރިއަށް އަންނާނީ އިތުރު. އިތުރުގެ ކޮށްދޭ ކަމަކީ ދަރަޖައިން އިތުރު ކޮށްދިނުން، ނަން އިތުރަށް ނުވަތަ ކަން އިތުރަށް. ދެން އެންމެ ބޮޑަށް އޮޅުން އަރާ އެއްޗަކީ އަކުރު. އަކުރުގަ މި ވާގޮތަކީ، އަކުރުގަ ހުންނާނެ ވަކި ލަފުޒަށްވާ އަކުރާ، ލަފުޒުގެ ފަހަތަށް މެހޭ އަކުރާ. އިން، އަށް މިކަހަލަ ލަފުޒަކީ އެހެން ލަފުޒެއްގެ ފަހަތުގަ ނޫނީ ނޯވެވޭނެ އަކުރުތައް. ނަމަވެސް މި އަކުރުތަކަކީ ވަކިން ހުރެވޭ، ވަކިން އޮވެވޭ އަކުރުތައް. އެހެންވީމަ ވަކިން މި ހުންނަ އަކުރުތަކާ، ލަފުޒުތަކުގެ ފަހަތަށް މެހޭ އަކުރުތަކާ، މީ ލަފުޒު ވަކި ކުރުމުގަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ވިސްނަން ޖެހޭ ބައިތަކަކީ. އަކުރުގެ ތެރެއިން އެއްވެސް ހާލަތެއްގަ ލަފްޒުތަކާ މެހޭ އަކުރެއް ނަމަ ލިޔާނީ އެ އަކުރެއް މެހޭ ލަފްޒަކާ ވަކި ނުކޮށޭ. މި ކިޔާ އެއްޗެއް ތިބޭފުޅުންނަށް ފަހުމް ވޭތޯ؟ ލައްބަ. އަކުރުތަކުގެ ތެރެއިން އެއްވެސް ހާލަތެއްގަ ލަފްޒުތަކާ މެހޭ އަކުރެއް ނަމަ ލިޔާނީ އެ އަކުރެއް މެހޭ ލަފްޒަކާ ވަކި ނުކޮށޭ. މީ އެންމެ އާއްމު ގަވާއިދު މީގަ. މެހުމަކީ ކޮބާތޯ؟ އަކުރުތަކުގެ ތެރެއިން ވަކިން ލިޔާނީ އެއްވެސް ހާލަތެއްގަ ލަފްޒަކާ ނުމެހޭ އަކުރެއް. އެހެންވީމަ މެހުމަކީ ކޮބާތޯ؟ ނުމެހޭ މި ބުނާ ލަފްޒުގެ މާނަޔަކީ ކޮބާތޯ؟ އޭރުންތާ އެނގޭނީ. މިސާލަކަށް، އޭނާވެސް އަތުވެއްޖެ. މިރޭ އޭނާވެސް އަތުވެއްޖެ. އަހަރެން ހިޔެއްވެސް ނުކުރަން އޭނާ އަންނާނެ ކަމަކަށް. އެކަމު މިރޭ އޭނާވެސް އަތުވެއްޖެ. މީގަ ވެސް މީ މެހޭ އަކުރެއް ނޫން. އެހެންވީމަ ވެސް ލިޔަން ޖެހޭނީ ވަކިން. މާނަޔަކީ އޭނާޔާ ވެސްއާ އެއްކޮށްލެވޭނެ ގޮތެއް ނޯންނާނެ. އެ ދެ ލަފުޒު އެއީ އޭނާވެސް ލިޔަން ޖެހޭނެ އޮތްގޮތަށް، ވެސް ވެސް ލިޔަން ޖެހެނީ އެ އޮތްގޮތަށް. އެހެންވީމާ، މިސާލަކަށް، އޭނާއަށް ޓަކާ އަށް މިއީ މެހޭ އަކުރެއް. އެ މާނަޔަކީ އޭނާ މި ލަފުޒާ އަށް މި ލަފުޒާ ދެ ލަފުޒު، މި އަކުރާ ލަފުޒާ ގުޅުވާ އިރުގަ އެއްވެސް ބަދަލެއް ނައިކަމުގަ ވިޔަސް ބައެއް އެހެން ލަފުޒުތަކަށް ގުޅާ އިރުގަ އެ އަށް ބަދަލު އަންނާނެ. މިސާލަކަށް، މިތަން މެހޭ އަކުރާ ނުމެހޭ އަކުރު ކިޔާދޭން ވެގެން މިއުޅެނީ. އިނގޭ؟ މިހާރު މިސާލަކަށް، މި އަށް މެހޭ އަކުރަކަށް ވާނެ. މިސާލަކަށް، ފޮތް މި ލަފުޒުގެ ފަހަތަށް އަށް ގުޅާލައިފިއްޔާ، ކިޔާނީ ކީކޭތޯ؟ ކީކޭތޯ ކިޔާނީ؟ ފޮތެއް. އަށް ގުޅަން. ފޮތަށް ދެއްތޯ؟ ފޮތަށް. ފޮތަށް، ފޮތަށް ބަލާށޭ. ފޮތަށް ބަލައިގެން ކިޔާށޭ މިސާލަކަށް. ފޮތަށް. އެހެންވީމަ މިތާނގަ އަޅުގަނޑުމެންނަކަށް މި އަލިފު ފެންނާކަށް ނެތް ދެއްތޯ؟ މިތަނަށް އައިއިރުގަ. އެބައޮތްތޯ؟ ނެތް. ނެތް. އެހެންވީމަ އެއޮތީ މެހިފަ. އެހެންވީމަ ފޮތަށް މި ލިޔުނު އިރުގަ މިއޮތީ މި އަލިފު މެހިގެން މި ލަފުޒު އުފެދިފަ މިއޮތީ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ މި ގަވާއިދުގަ މި ބުނާ އެއްޗެއްގެ މާނަޔަކީ، އަކުރުތަކުގެ ތެރެއިން އެއްވެސް ހާލަތެއްގަ ލަފްޒުތަކާ މެހޭ އަކުރެއް ނަމަ ލިޔާނީ އެ އަކުރެއް މެހޭ ލަފްޒަކާ ވަކި ނުކޮށޭ. އެހެންވީމަ މާނަޔަކީ، އަށް މީ ބައެއް ހާލަތްތަކުގަ މިގޮތަށް މެހިގެން އަށްގެ އަލިފު ގެއްލޭ އަކުރެކޭ. އެހެންވީމަ އަށް ނުގެއްލޭ ހާލަތެއް އައި ކަމުގަ ވިޔަސް އަށް ލިޔަން ވާނީ ދެ ލަފުޒު އެއްކޮށްނޭ. އޮޅުން ފިލައިފިތޯ؟ މެހުމަކީ ކޮބައިކަން އޮޅުން ފިލައިފިތޯ؟ އަދި އެއްފަހަރު ކިޔާދޭނަން. ފޮތް. މީ ބައެއް ހާލަތްތަކަށް މެހޭ އަކުރެކޭ އަޅުގަނޑު މި ދަންނަވަނީ އަށް މީ. އެއީ ބައެއް ހާލަތްތަކަށް ލަފުޒެއްގެ ފަހަތަށް އަށް ގުޅާއިރުގަ މި އަލިފު ފެންނަން އެބައޮވޭ. އެކަމް ބައެއް ހާލަތްތަކުގަ ލަފުޒުގެ ފަހަތަށް އަށް ގުޅާއިރުގަ އަލިފު ފެންނާކަށް ނޯވޭ. މިގޮތަށް އަންނާތީ މި ކިޔަނީ މީ މެހުމެއް. މިއޮތީ ފޮތަށް ލިޔެފަ އިންއިރުގަ މިއޮތީ ފޮތް މި ލަފުޒުގެ ފަހަތަށް އަށް މެހިފަ. އެހެންވީމާ، ބައެއް ހާލަތްތަކުގަ އަށް މެހޭކަން އެބަ ފާހަގަ ކުރެވޭ ނޫންތޯއޭ؟ އެހެންވީމާ، އަށް ލިޔާނީ ކޮންމެ ހާލަތެއްގަ އަދި މެހިގެން އައިކަމުގަ ވިޔަސް، ނުމެހި މިގޮތަށް ވަކިން ފެންނަން އޮތްކަމުގަ ވިޔަސް، އަށް ލިޔާނީ ކުރިއަށް އޮންނަ ލަފްޒާ ގުޅުވައިގެންނޭ އެކުގައި. އޮޅުން ފިލައިފިތޯ؟ ސާފުވެއްޖެތޯ؟ ލައްބަ. ޗެޓުގެ ޖަވާބު ދެއްވި އަޅުގަނޑަށް ވަރަށް ފަސޭހައިން ފެންނާނެ އޭރު. އޮޅުން ނުފިލަންޏާ އަލުން ވެސް ސުވާލު ކުރައްވާ އަދިވެސް ކިޔާދޭނަން. ދެން ކުރިއަށް ދާނަން އިނގޭތޯ؟ މިހާރު އޭނާއާ އެކު. މި އާ މީ އޭނާއާ މީ މިތަނާ އެކުގަ ލިޔަން ޖެހޭ އަކުރެކޭ. އެކު އެއީ ވަކި. މީ ޤަވާއިދުގަ ކަނޑައަޅާފަ އޮތްގޮތް، މި މިސާލު އޮތްގޮތް. އެހެންވީމަ އަޅުގަނޑުމެން މިއަށް ތަބާވާން ޖެހެނީ މި ޤަވާއިދު ހައްދަވާފަ އޮތްގޮތް ކަމަށް ވާތީ. އިނގޭތޯ؟ ގިނަ ކުރުމުގެ އަކުރުތައް ކަމުގަވާ ތަން، މެން، ފަހަރު، ނޫނު ސުކުން މި އަކުރުތައް ގިނަ ކުރާ ލަފްޒާ ގުޅުވައިގެން ދިޔުން. އެ ގިނަ ކުރީމަ އެވަނީ އަސްލުގަ އާ ލަފްޒެއް އުފެދެނީކީއެއް ނޫން. އެއީ އެކަމަކު އެ ލަފުޒުގެ ފަހަތަށް މި ގުޅުވައިގެން ގަވާއިދުގެ ބަދަލެއް ގެނެސްގެން މި ލިޔަނީ. މިސާލަކަށް ފޮތް، ފޮތްތައް ބުނީމަ އެ ގިނަ ފޮތްކަން އަޅުގަނޑުމެންނަށް އެނގޭ. ގަލަން، ގަލަންތައް މިހެން ބުނީމަ ގިނަ ގަލަންކަން އެބަ އެނގޭ. އަހަރެން، އަހަރެމެން. މަންމަ، މަންމަމެން. ދޯނި ފަހަރު، ބޯޓު ފަހަރު. މަންމަމެން ބުންޏަސް، އަހަރެމެން ބުންޏަސް އެއީ މަންމަ ގިނަވަނީކީ ނޫން، އަހަރެން ގިނަވަނީކީއެއް ނޫން. އިނގޭތޯ؟ މިތަން ވިސްނާލައްވާތި. މަންމަމެން ބުނީމަ މަންމަޔާ މަންމަޔާ އެކީ ގޮތް ތިބި މީހުން. އަހަރެމެން ބުނީމަ އެއީ އަހަންނާ އަދި އަހަރެންގެ ގުރޫޕްގެ ވާހަކަ. ދޯނި ފަހަރު، ބައިވަރު ދޯނި، ބޯޓު ފަހަރު، ބައިވަރު ބޯޓު ފަހަރު ވާހަކަ. މުދައްރިސުން، ބައިވަރު މުދައްރިސުންގެ ވާހަކަ. އެއީ ގިނަ ކުރުމަށް ބޭނުންކުރާ. ދެން ހަތަރުވަނަ ގޮތެއްގަ މިއޮތީ ލަފްޒެއް ތަކުރާރުކޮށް ލިޔާއިރު އެ ދެ ލަފްޒެއް ގުޅުވައިގެން ލިޔުން. ގިނަ ކުރުމުގެ ގޮތުން ކުރާ ތަކުރާރުތަކެއް ހުރޭ. އަދި މިނޫން އެއްގޮތަށް ވެސް ބަސް ގަދަކޮށްލުމުން ވެސް ތަކުރާރު ކުރޭ. މިސާލަކަށް ގަސް ގަސް، ރުއްރުއް، އަޑު އަޑު. ރުއްރުކުން ކާށި އަޅައިގެން އަތުވެއްޖެ. އެތާ އަޑު އަޑު، ހާދަ އަޑުއަޑެއް އެބަ އިވޭ. އެ ގިނަ ކުރަނީ. ބައިވަރު އަޑުއަޑު އޭނަޔާ ބެހޭގޮތުން އިވޭ ކަމަށް ވެއްޖާ ހާދަ އަޑުއަޑެއް އެބަ އިވޭ. ލަފްޒު ތަކުރާރުވެފަ ހުންނަ ނަން އިތުރު. މިވެސް ތަކުރާރު ކުރާ ގޮތެއް. ރީތި ރީތި، ލޯބި ލޯބި، ދިގު ދިގު. ކޮބާ ތަކުރާރުވެފަ ހުންނަ ނަން އިތުރުކޮޅެއް ލިޔެލަމާ ހިންގަވާ. އެހާ ގިނަ ވަގުތު ވަންދެން އަޑުއަހައިސްވީމަ ކަމަކު ނުދާނެ، ފޫހި ވެސް ވާނެ ބައެއްފަހަރު. ތަކުރާރުވެފަ ހުރި ނަން އިތުރު. ވަރަށް އަވަސްކޮށްލައްވައްޗޭ. އަދި އެބަހުރި ވަރަށް ގިނަ ގަވާއިދުތައް މީގެ ތެރޭގަ އެބަ ހިމެނޭ އެހެންވީމަ. ކުޑަ ކުޑަ، ރަނގަޅު، ދިގު ދިގު، އެއްކޮށް ލިޔަންވާނެ ދިގު ދިގު. ނާއިލާ ލިޔެ އަދިވެސް ނަން އޮތީ ނުބައިކޮށް. ކުރު ކުރު، ރަނގަޅު. ހަޑި ހަޑި، ފިނޑި ފިނޑި، ފަރި ފަރި، ހިކި ހިކި، މަޑު މަޑު، ރަނގަޅު. ވަރަށް ރަނގަޅު. ކުޑަ ކުޑަ. އެއްބޭފުޅަކު ލިޔުއްވި އެއްޗެއް އަނެއް ބޭފުޅަކު ނުލިޔުއްވާ ވޭތޯ ބަލަވަން. ފަލަ ފަލަ، މަޑު މަޑު. ރަނގަޅު އިނގޭތަ؟ ތަކުރާރުވެފަ ހުންނަ ކަން އިތުރު. ދެން އަނެއްކާ އަޑުއައްސަވާ އިނގޭތަ؟ ތަކުރާރުވެފަ ހުންނަ ކަން އިތުރު. ކަން އިތުރަށް ބަލާއިރުގަ ތަކުރާރުވެފަ ހުންނަ ކަން އިތުރޭ މީގަ އޮންނަނީ ބާރު ބާރަށް، އަވަސް އަވަހަށް، ލަސް ލަހުން. އެކަމަކު މީގަ މިގޮތަށް ދެއްވާފަ އޮތް ކަމުގަ ވިޔަސް އަސްލުގަ މި ވާގޮތަކީ ތަކުރާރުވަނީ ކަން އިތުރެއް ނޫން. ދެން މިތަންކޮޅު އަޅުގަނޑު އޮޅުންފިލުވާ ދޭނަން. ތަކުރާރު ވަނީ ކަން އިތުރެއް ނޫން. ތަކުރާރު ނަން އިތުރުގެ ފަހަތަށް އަށް ގުޅައިގެން އުފެދޭ ކަން އިތުރު މީ. އިނގޭތޯ؟ ބާރު ބާރު، މިސާލަކަށް ބާރު ބާރު ހެދުމެއް، އަވަސް އަވަސް ހިނގުމެއް، ލަސް ލަސް ހިނގުމެއް. އޭގެ ފަހަތަށް، އަސްލު ނަން އިތުރުގެ ފަހަތަށް އަށް ނުވަތަ އިން ގުޅައިގެން މި އުފައްދަނީ. ބާރު ބާރަށް އަތުވެއްޖެ. އަވަސް އަވަހަށް ހިނގާލާށޭ. ލަސް ލަހުން ބަލައިގެން ކިޔާށޭ. އެހެންވީމަ، ލަސް ލަސް އެއީ އަސްލު ނަން އިތުރެއް. އޭގެ ފަހަތަށް އިން ނުވަތަ އަށް ގުޅައިގެން ކަން އިތުރު އުފެދުން. ފަހަތަށް މުން މި އަކުރު އަންނަ ކަން އިތުރުގެ ތަކުރާރު. ދުވަމުން ދުވަމުން، ނަށަމުން ނަށަމުން. ނަށަމުން ނަށަމުން އަތުވެއްޖެ. ދުވަމުން ދުވަމުން ހިނިއައިސްފަ ހުރެގެން ހިނގައްޖެ. ދުވަމުން ދުވަމުން، މިތާނގަ ދުވަމުން ދުވަމުން ވަކިން ލިޔުނު ކަމުގަ ވިޔަސް އެއީ މައްސަލައެއް ނޫން ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ދެން މީ ވަރަށް ބޮޑު ބަހުސަކަށް ދެވިދާނެ އެއްޗެއް. އެކަމަކުވެސް މިހާރު ގަވާއިދު ހެދިފަ އޮތީ މިހެން ކަމަށް ވާތީ ތިބޭފުޅުން ލިޔުއްވަން ވާނީ މިހެން. އިނގޭތޯ؟ ދުވަމުން ދުވަމުން، ނަށަމުން ނަށަމުން، މުން ގުޅިފަ ހުންނަ ކަން އިތުރުތައް. ހަމަ އެގޮތަށް ތަކުރާރު ނިމިނިމުނު ކަމުގަ ތަކުރާރު ކޮށްގެން ކަން އިތުރު އިވި އިވި. ކައި ކައި ބަނޑުފުރިއްޖެ. ބުނެ ބުނެ އަޑެއް ނޭހިއޭ. މިވެސް ކަން އިތުރު. އިނގޭތޯ؟ އިވި އިވި ބާވެފައި ބަހަކެއް. އިވި އިވި ބާވެއްޖެ. އިވި އިވި ބާވެފަ އޮތް ވާހަކައެކޭ. އަންނަނީ ނަން އިތުރުގެ އިބާރާތެއްގެ ތެރޭގަ. ދިވެހި ބަހަކީ ވަރަށް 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 ގިނަ ގަވާއިދުތަކެއް ހުރި ބަހެއް، ވަރަށް ގިނަ ގޮތްގޮތަށް ބޭނުން ކުރެވޭ ބަހެއް. ދެން ފަސްވަނަ ގޮތަކަށް، ނަމެއް އެކަހެރި ކުރުމަށް ނަމުގެ ފަހަތަށް އިތުރުކުރާ އެއް މި އަކުރު ނަމާ ވަކި ނުކޮށްލިޔުން. މިވެސް އެއްކަލަ ގޮތަށް މެހޭ އަކުރެއްވީމަ މި ވަކި ނުކޮށްލިޔާނެ. ގޮނޑި، ގޮނޑިއެއް. މޭޒު، މޭޒެއް. މިއޮތީ މެހިފަ ނޫންތޯ؟ މޭޒެއް. އެހެންވީމަ އެއްވެސް ހާލަތެއްގަ ވަކި ނުކުރާނެ. ފޮތް، ފޮތެއް. ކޮބާ؟ އެއް ގުޅުވައިގެން ލަފުޒުކޮޅެއް ލިޔެލަމާ. އެބަ ސުވާލެއް އެބައޮތްތޯ މި ހިސާބު؟ އެއް ގުޅުވައިގެން ލަފުޒުކޮޅެއް ލިޔެލަމާ ދެއްތޯ؟ މަހެއް ރަނގަޅު. ފަޅޮލެއް، ފަޅޮލެއްތޯ ކިޔަނީ، ފަޅޯއެއްތޯ ކިޔަނީ. ގަސް ގަހެއް، ގަހެއް. ފޯނެއް. ފޯނު ފޯނެއް. ރަނގަޅު. މަލެއް. ކްލާހެއް. ރަނގަޅު. ބަހެއް. ވަށި ވައްޓެއް. ކޮންކުއްޖެއް އެ ލިޔުނީ؟ ޝަހުދީ، ހުސެން ޝަހުދީ. ވަށި ވައްޓެއް ކިޔާއިރުގަ ސުކުން އޮންނާނީ ށަވިޔަނި ސުކުނެއް. ފުރަތަމަ ސުކުނަކަށް. ވައްޓެއް މިގޮތަށް ލިޔާނީ އިނގޭތޯ. ވަޅެއް. ވަލެއް. ރަނގަޅު. ފަންސުރެއް. މަހެއް. ވަރަށް ރަނގަޅު. އަނެއްކާވެސް ކުރިއަށް ދާނެ އިނގޭތޯ؟ އިޝާރާތުގެ ނަންތައް ކަމުގައިވާ އެ، މި، ތިޔަ ފަދަ ނަންތައް ވަކީން ލިޔުން. އެހެންވީމަ، އިޝާރާތް ކުރާ، މިހާރު މި ނަން އެހެން އެއްޗަކަށް އިޝާރާތް ކޮށްގެން ކުރުމަށްޓަކާ ލިޔާ އިރުގަ، މިސާލަކަށް މި ގެޔަކީ ތިޔަ ކުދިންގެ ގެ. އެހެންވީމަ، މި ގެޔަކީ ވަރަށް ގިނަ ފަހަރަށް ފެނޭ މި ދެ ލަފުޒު އެއްކޮށްލާފަ ލިޔާތަން. އެކަމަކު އަސްލު ލިޔަންވާނެ ގަވާއިދުގަ މި ބުނަނީ ވަކިން ލިޔަން. ދެން ހަތްވަނަ ގޮތުގަ މިއޮތީ ހަމަބަސް ލިޔާއިރު ދެ ލަފުޒު އެކުގަ ލިޔުން. ހަމަބަހަކީ ކޮބައިތޯ؟ އަޅުގަނޑު ހިޔެއްނުވޭ މި ބަސް ގިނަ ބޭފުޅުންނަކަށް އެނގިވަޑައިގަންނަވާނެ ހެނެއް އަޅުގަނޑު ކިޔާދޭން. ގޮތެއް ފޮތެއް، ގޮތެއް ފޮތެއް. މި ގޮތަކާ ފޮތެއްގެ ވާހަކައެއް ނޫނޭ މި ދައްކަނީކީއެއް. އެއީ ހަމަބަހޭ މި ކިޔަނީ. އެ މާނަ ރީތިކޮށްލުމަށްޓަކާ ފަހަތަށް ގުޅާލެވޭ ބައެއް މީ. އެހެންވީމަ މި ބައި ގޮތެއް ފޮތެއް ނެތް މީހެކޭ ވަކިކޮށެއް ނުލެވޭނެ. އެ ގޮތެއް ފޮތެއް، އެއީ ދެބަހެއް ނޫނޭ، އެއްބަހެކޭ. ތަނެއް ދޮރެއް، ތަނެއްގެ ވާހަކަޔާ ދޮރެއްގެ ވާހަކަޔާ ނޫނޭ މި ދައްކަނީ. އާޑެއް ފާޑެއް. މީގަ މިއޮތީ އަނެއްކާ ކުރިއަށް ހަމަ ބަސް އައިސް އާޑެއް. އާޑެއްގެ އޭގެ ވަކި މާނައެއް ނޯވޭ. އަސްލު ފާޑެއްގެ ވާހަކަ މި ދައްކަނީ. ފާޑުވެރިކަން. ސުވާލެއް އެބަ؟ އާދެ. މިސާލަކަށް، ތިބުނީ މި، ތި، ތިޔަ އެ ވަކިން ލިޔާށޭ. ދެން މި ފަދަ، މިސާލު، މި ފަދަ، އަނެއް ތިޔަ ފަދަ، އެހެންވެ ފަދަ ވެއްޖިއްޔާ ކިހިނެއް ވާނެ؟ މިފަދަ. މިފަދަ އެއީ އަސްލުގަ އެއް ލަފުޒެއް ގޮތުން. މީގަ މި ވާގޮތަކީ، ކޮމްޕައުންޑް ލަފްޒޭ ކިޔާ ލަފްޒު އެބަހުރޭ. އެ ކޮމްޕައުންޑް ލަފްޒުގެ މާނަޔަކީ އެކުވި ލަފްޒު ދިވެހިން ބުނާނެ. އެއީ ދެ ލަފްޒެއް ގުޅުވައިގެން އުފައްދާފަ އޮންނަ އެއް ލަފްޒަށް ކިޔާ ނަމެއް ކޮމްޕައުންޑް ލަފްޒު. އެހެންވީމަ ކޮމްޕައުންޑް ލަފްޒު ލިޔާނެ ވަކި ގަވާއިދެއް ހަގީގަތުގަ މީގަ ނެތި. އެހެންވީމަ ކޮމްޕައުންޑް ލަފްޒު ގޮތުގަ ގުޅިފަ ހުރި މިސާލަކަށް އެހެން ނަމަވެސް ކަހަލަ ލަފްޒުތައް ވެސް އެއީ ދެ ލަފްޒު އެއްކޮށްގެން އުފައްދާފަ އެއް ލަފްޒު. ނަމަވެސް އެއީ ވަކި ލަފްޒެއް، އެހެން ވެސް ވަކި ލަފްޒެއް، އެހެން ނަމަވެސް އެއީ ކޮމްޕައުންޑް ލަފްޒު. އެހެންވީމަ އެކަހަލަ ލަފްޒު ލިޔަން ވާނީ އެކުގަ. އެކަމް ގަވާއިދުގަ ނެތޭ، އެ ގަވާއިދުގަ ހުސް ތަންކޮޅެއް އޮތީ، ހުސް ޖާގައެއް އަޅުގަނޑުމެން އިތުރުކޮށްލަން ޖެހިފަ އޮތް ތަންކޮޅެއް އިނގޭތޯ؟ އިދިބަސް. މިހާރު ހަމަބަހާ ބެހޭ ގޮތުން ސުވާލެއް އެބައޮތްތަ؟ ކުރިއަށް ދާން އެބައޮތްތަ ސުވާލެއް ހަމަބަހާ ބެހޭ ގޮތުން؟ ހަމައެއް ލަމައެއް. ރަނގަޅު. މިސް، އަޑެއް ބަޑެއް ކީދާނެތަ؟ އަޑެއް ބަޑެއް ވެސް ކިޔޭނެ. ކިޔޭނެ ދޯ؟ އެހެން ހަމަބަސް ވެސް މިހާރު އޮޅުން ފިލާފަ ކަމަށް. މިސް، ކަނޑެއް ފަޅެއް ކިޔޭނެތަ؟ ކަނޑެއް ފަޅެއް އެކުގަތޯ ލިޔާނީ؟ ކަނޑުފަޅު، ކަނޑުފަޅު، ކަނޑުފަޅު ފީނާފަ އަތުވެއްޖެ. ކަނޑުފަޅު. ކަނޑުފަޅު ފީނާފަ އަތުވެއްޖެ. ކަނޑުފަޅު. އެ ކޮމްޕައުންޑް ލަފްޒެއްތޯ އަޅުގަނޑު ވިސްނާލަން ޖެހެނީ. ކަނޑުފަޅު ފީނާފަ އަތުވެއްޖެ. ދެން ބައެއް މީހުން މިސް ވާހަކަ ދައްކާއިރު ދެން އަޅުގަނޑުމެން ދިވެހި ބަސް ތެރޭގަ ހަމަ ބޭނުން ކުރޭ އެ އުޑެއް ބުޑެއް ނުދަންނަ މީހެކޭ. އުޑެއް ބުޑެއް ރަނގަޅޭ. އެކަހަލަ އެއްޗެހި ހުރޭ. އުޑެއް ބުޑެއް ރަނގަޅު ހަމަ. އެއީ ހަމަ މިކަހަލަ ހަމަ ބަހެއް. އިނގޭތޯ؟ އަދި ހަމަ މިކަހަލަ އިދިބަސް ލިޔާއިރު ދެ ލަފްޒު އެކުގަ ލިޔާނެ އިދިބަސް ލިޔާއިރު ވެސް. އިދިބަސް ވަރަށް ފަސޭހައިން އިނގޭނެ. ވާނުވާ. މިހާރު އެކައްޗަކީ ޕޮޒިޓިވް ފައްސި، އަނެކައްޗަކީ ނައްސި ނެގެޓިވް. ނުވާ، ވާ، ނުވާ. އުޅެ، ނޫޅެ. ހިނގާ، ނުހިނގާ. ހެދޭ، ނުހެދޭ. ބައެއް އިދިބަސްތައް ލިޔުއްވާލައްވަންވީނުތޯ؟ ކޮބާ؟ ޕޮޒިޓިވް އެއްޗަކާ ނެގެޓިވް އެއްޗަކާ. ފައްސި ނައްސި. އިދިބަސް. ކުރެވޭ ނުކުރެވޭ. ކުރާ ނުކުރާ. ރަނގަޅީ؟ ކުދި ބޮޑު ކަމަކު ނުދޭ. ކުދި ބޮޑުވީމަ އަދި އެއީ މިގޮތަކަށް ނޫން. ކުދި ބޮޑު އެންމެންހެން. ކިޔާ ނުކިޔާ، ހެދޭ ނުހެދޭ، ދެވޭ ނުދެވޭ، ދާ ނުދާ، ފެނި ގެއްލި ވެސް ވަނީ އެގޮތަކަށް ނޫން. އެއީ ދެ ލަފްޒެއް އެއްކޮށްލާފަ. ދެވޭ ނުދެވޭ. އަސްލު އިދިބަހޭ މި ކިޔަނީ ހަމަ ނަފީގެ ނޫނު ބޭނުންކޮށްގެން މި ހަދާފަ ހުންނަ ލަފްޒުތަކަށް. ހިނގާ ނުހިނގާ. ކައި ނުކައި. އެއީ މިގޮތަށް އަންނަ އިދިބަހެއްތޯ ކައި ނުކައި؟ ކާ ނުކާ. އެ ކަމަކު ނުދޭ އަދި. މުނީރު އަދި ތަންކޮޅެއް ބޮޑަށް ވިސްނާލަބަލަ. ލިބޭ ނުލިބޭ. ލިބޭ ލިޔާއިރުގަ އީ އަކުރެއް ލިޔުއްވާނެ، ލެޓިން ލިޔުއްވާއިރު. ލިބޭ. އީ އޮތް. ކުރެވޭ ނުކުރެވޭ. ރަނގަޅު. އެހެންވީމަ އެބަ އޮޅުން ފިލާ އިނގޭތޯ ގިނަ ބޭފުޅުންނަށް. ހިނގާ ކުރިއަށް ދަމާ އަނެއްކާވެސް. މީހަކަށް ނުވަތަ އެއްޗަކަށް ނިސްބަތްކުރުމުގެ އަކުރު ކަމުގައިވާ ގެ ނިސްބަތްކުރާ އަކުރާ ގުޅުވައިގެން ލިޔަން ޖެހޭ. ގެ، ފޮތުގެ ގަނޑެއްގެ، ދޫނީގެ ފިޔަގަނޑެއް، ފޮތުގެ ގަނޑެއް، ދޫނީގެ ފިޔަގަނޑެއް، އެ ނިސްބަތް ކުރަނީ. މިހާރު ފޮތުން އޮކޭ ގަނޑެއް ވާހަކަ. އެހެން މި އަކުރު އަބަދުވެސް ގުޅުވައިގެން ލިޔުއްވާނެ. ދެން މި އަކުރު އަބަދުވެސް ލިޔުއްވާފަ އޮންނަނީ ވެސް ގުޅުވައިގެން. އެހެންވީމަ ދެން އެއްޗަކަށް ކޮންމެ ހާލަތެއްގައި ކަމުގައި ވެސް ގެ ގުޅުވައިގެން އިނގޭތޯ؟ ހިތުގެ ވިންދު ފޮތުގެ ގަނޑެއް. ދެން އަދި ވިސްނާލަން ޖެހޭ ތަންކޮޅެއް ލަފްޒާ ގުޅުވާ އަކުރުގެ ގެއާ ދެމެދަށް އިތުރު އަކުރެއް އައިކަމުގައި ވިޔަސް ގުޅުވަން ޖެހޭ. މިސާލަކަށް ފިހާރަ އަބަފިއްޔަށް ހުއްޓިފަ ހުންނަ ލަފްޒުގެ ފަހަތަށް ގެ ގުޅުވާއިރުގަ އަޅުގަނޑުމެން އިބިފިލި އަލިފެއް އިތުރު ކުރާނެ. ފިހާރަ، ފިހާރައިގެ، ހިތާމަ، ހިތާމައިގެ، ހިތާމައިގެ ކޮޅެއްވެސް ނެތޭ. އެއީ ގެ ގުޅުވަން ވެގެން އިތުރު ކުރެވޭ އަކުރެއް. އެ އަކުރު އިތުރު ކުރިކަމުގައި ވިޔަސް އެ އަކުރާ ގެޔާ މި ދެ ބައިވެސް އެކުގަ ލިޔާނެ. އެކަހަލަ ލަފްޒުތަކެއް އެނގިލައްވާތޯ؟ ހިތާމަ. ގެ ގުޅާއިރުގަ އަލިފު އިތުރު ކުރަން ޖެހޭ އަކުރު. ވިއްސާރައިގެ ރަނގަޅު. ރަނގަޅު. ކޮބާ؟ އަބަފިއްޔަށް ނިމިފަ ހުންނަ ނަންނަމުގެ ފަހަތަށް ގެ ގުޅާއިރުގަ މިގޮތަށް ވާނެ. މިސާލަކަށް ދިދަ. ދިދަ. ކީކޭތޯ ލިޔާނީ؟ ގެ ގުޅާއިރުގަ. ދިދައިގެ ރަނގަޅު. ވައިގެ އެއީ ހަމަ ވައި އޮންނާނީ ވެސް ދެއްތޯ؟ ރަނގަޅު. ކުރިއަށް ދާނެ އިނގޭތޯ؟ އަދިވެސް ބައިވަރު އެބަހުރި. އެހެންވީމަ ބައިވަރު ޖުމްލަ ފުރިހަމަކޮށްދޭ އަކުރު އެވެ ލަފުޒާ ގުޅުވައިގެން ލިޔުން. މިސާލަކަށް އަންނާނެ އެވެ، ދޮއްޓެވެ، ރުކެކެވެ. އެވެ ލިޔާކަމަށް ވެއްޖިއްޔާ އަދި ޓެވެ އަޔަސް، ކެވެ އަޔަސް، ށެވެ އަޔަސް، ނެވެ އަޔަސް، އެވެ ވަކިން އޮންނަ ގޮތަށް އައިކަމުގަ ވިޔަސް ދުރު ނުކުރާށޭ. ބައެއް ނޫސްތަކުން އަޅުގަނޑަށް ފެނޭ ވަރަށް ގިނައިން މި އެވެ ދުރު ކޮށްފަ ލިޔެފަ ހުންނަތަން. އެކަމް ގަވާއިދުގަ ބުނަނީ ދުރު ނުކުރާށޭ. ދެން ތިބޭފުޅުންނަށް ހުންނަށާ ނޫހުގެ ނޫސް ހިންގަވާ ބޭފުޅުންނަށް މި ތިބޭފުޅުން ލިޔުއްވާނެ ގޮތެއް. އެކަމް ގަވާއިދުގަ އޮންނަނީ އެވެ ވަކި ނުކުރާ. އަށް ފަދަ ކުރީގަ އޮންނަ ލަފްޒާ މެހޭ އަކުރުތައް ވެސް އަކުރާ ގުޅުވައިގެން ލިޔާނެ. ބޭރަށް، ދޯންޏަށް، ބަދިގެއަށް، ކޮޓަރިއަށް، އަށް އެކުގަ އަޔަށް ކަމުގަ ވިޔަސް ހަމަ ގުޅުވައިގެން ލިޔާނެ. މިހާ ހިސާބުން ސުވާލެއް އެބައޮތްތޯ އެއްވެސް ބޭފުޅެއްގެ؟ ސުވާލެއް އެބައޮތްތޯ؟ މިސް، މިހާރު މި ބައެއް ލިޔުންތަކުގަ މިސާލަކަށް ބުނެފާ ވެއެވެ. މި އެބަ ބައެއް ފަހަރަށް ބޭނުންކުރޭ ތި ދެންނެވިހެން ބުނެފަ ޖަހާފަ ހަމަ ސްޕޭސްއެއް ލާފަ އެވެ. އެވެ. އެހެންވީމަ ރަނގަޅު ގޮތެއް ނޫން ދެއްތޯ އެއީ؟ އާދެ، އެއީ ރަނގަޅު ގޮތެއް ނޫން. އެ ރަނގަޅު ގޮތެއް ނޫން، ގަވާއިދު ބުނާ ގޮތުން. އިނގޭތޯ؟ މި ގަވާއިދު ހެދިފައި ގަވާއިދު ބުނާ ގޮތުން އެ ރަނގަޅު ގޮތެއް ނޫން. އަޅުގަނޑުމެން ލިޔަން ޖެހެނީ އެވެ ހަމަ ކޮންމެ ހާލަތެއްގަ ވެސް އެކުގަ. ދެން މުން ގެންފަ މި ފޮތް ނަގައިގެން ދާށޭ. ނަގައިގެން، ނަގައި ގެން ވަކި ނުކުރާށޭ، ގެން ވެސް އެކުގަ ލިޔާށޭ. މަރީ ދުވެފައި ހިނގައްޖެ، ދުވެފައި ހިނގައްޖެ. އައިޝަތު ލަވަ ކިޔަމުން ނެށިއޭ، ލަވަ ކިޔަމުން ނެށިއޭ. ކަމުގެ ލަފްޒުގެ ފަހަތަށް އިތުރު ކުރެވޭ އަކުރުތަކެއް މުން ގެންފައި މި އަކުރުތައް. އިން، އަކީ، އަކު ފަދަ އަކުރުތައް އޭގެ ކުރީގަ އޮންނަ ލަފްޒާ ގުޅުވައިގެން ލިޔުން. އެހެން އަކީ ލިޔުނަސް، އަކު ލިޔުނަސް، ކުރީގަ އޮންނަ އަކުރާ ގުޅުވައިގެން ލިޔަން. މިސާލު، ގެއިން، ރަށުން، އޭނާ އަކީ، ގެޔަކީ، ބުޅަލަކީ. މިހާރު މިއޮތީ މެހިފަ، މިތާކު މެހިފައެއް ނެތް، ފެންނަން އެބައިން. އެކަމަކުވެސް މީތިވެސް ލިޔާނީ އެކުގަ. އެ ގެޔަކީ، އޭނާ އަކީ، ބުޅަލަކީ. މިގޮތަށް އަންނައިރު އަކީ ކޮންމެ ހާލަތެއްގައި ކަމުގަ ވިޔަސް މީހަކު، ފަހަރަކު، އަކު، ފަހަރަކު. މި ނަފީ ކުރުމަށްޓަކާ ފަހަރަކު މަށަކު ވާ ނުދެނަހުރީމޭ. ރަށަކު، އޭނާ ރަށަކު ނޫޅޭ. ގެޔަކު ނެތޭ. މިގެޔަކު އޭނާއެއް ނޫޅޭ. އަކު، އެއީ، އަކު މީހަކު ނާދޭ. މިތަނަކަށް މީހަކު ނާދޭ. ނަފީ ކުރާއިރުގަ އާއްމުކޮށް އަކު ބޭނުން ކުރާނެ. ނަފީގެ އަކުރުތައް ނަފީ ކުރެވޭ ލަފްޒާ ވަކި ނުކޮށް ލިޔާނެ އަބަދުވެސް. މިސާލު، ނަސީބު، ބަދު ނަސީބު. މި ބަދު މީ ނަފީ ކުރަން ބޭނުންކުރާ ލަފްޒެއް. ބަދު ކިޔާފަ ވަކިން ނަސީބު ނުލިޔާށޭ، ބަދު ނަސީބު އެކުގައޭ ލިޔަންވާނެ. އިންސާފު، ބޭއިންސާފު. ހަދާނެ، ނަހަދާނެ، ނުހަދާނެ. ނަހަދާނެ ވެސް ބައެއް ފަހަރު ކިޔާ، ނުހަދާނެ ވެސް ކިޔާ، ނެހެދި ވެސް ކިޔާ. އޭނާ ނެހެދި. އޭނާ މަސައްކަތެއް ނެހެދި. މުސްލިމު، ޣައިރު މުސްލިމު. އެހެންވީމަ ޣައިރު މީ ނަފީގެ އަކުރެއް. އެހެންވީމަ އެކުގަ ލިޔަން ޖެހޭނެ. ޣައިރު ވަކިން މުސްލިމު ވަކިން ނުލިޔެވޭނެ. އެއީ ނަފީގެ ހުރިހާ އަކުރެއް ނަފީ ކުރެވޭ ލަފްޒުގެ ކުރިއަށް ގުޅުވައިގެން ލިޔަން. އިންސާނީ، ލާ އިންސާނީ. ލާ މިއޮތީ އެއީ ނަފީގެ އަކުރެއް. އެހެންވެ މިހާރު ނަފީގެ އަކުރުތަކަކީ ކޮބައިތޯ؟ ކޮބާ ނަފީގެ އަކުރުތަކަކީ؟ އެއީ މިސާލަކަށް ނަސީބު، ބަދު ނަސީބު، ބަދު އެ ކުރިއަށް އިންނަ. ބަދު، ބޭ، ނު ނުވަތަ ނަ، ނަފީގެ ނޫނު، ދެން ޣައިރު، ލާ، މި އަކުރުތައް. އެއީ ނަފީގެ އަކުރުތައް. 15 ވަނަ ގޮތް. ސުވާލުގެ އަކުރުތައް ކަމުގައިވާ ތަ، ތޯ، ހޭ، މި އަކުރުތައް އޭގެ ކުރިއަށް އަންނަ ލަފްޒާ ގުޅުވައިގެން ލިޔުން. އެހެންވީމަ ތަ، ތޯ، ހޭ، މި ސުވާލު ކުރަން ބޭނުންވޭ. ކިހިނެއްތަ؟ ކިހިނެއްތޯ؟ ކާކު ހޭ؟ އަންނާނަން ހޭ؟ މި އަކުރުތައް މި ވާ ގޮތް. ކިހިނެއްތޯ ބުނީމަ އެވަނީ މާތްކުރަން. އެކަމް ކިހިނެއްތަ އެ ބުނަނީ؟ އާދައިގެ ގޮތަކަށް. އާދައިގެ ގޮތަށް. އާދައިގެ ގޮތަށް. މީތި ލިޔުމަށް ބަދަލުކޮށްފިއްޔާ ކިހިނެއްތޯއެވެ ބުނާނީ. އެކަމަކު މީތި ލިޔުމަށް ބަދަލުކޮށްފިއްޔާ ކިހިނެއް ވާނީ؟ ކިހިނެއްތަ ލިޔުމަށް ބަދަލުކުރާއިރުގަ، ފުރިހަމަ ޖުމްލައަކަށް ބަދަލުކުރާއިރުގަ؟ ކިހިނެއް ހެއްޔެވެ ދެއްތޯ؟ ކިހިނެއް ހެއްޔެވެ އަންނާނީ. ތަ ބޭނުން ނުކުރާނެ ލިޔުމުގެ އިބާރާތުގަ. ލިޔުމުގެ އިބާރާތުގަ ބޭނުން ކުރާނީ ހެއްޔެވެ. ކިހިނެއް ހެއްޔެވެ؟ އެކަމަކު ވާހަކަ ދައްކާ އިބާރާތުގަ ބުނާނީ ކިހިނެއްތަ؟ ކިހިނެއްތޯ، ކިހިނެއްތޯ އެވެ. ކާކު ހޭ؟ ކިހިނެއްތޯ މި ހޭ އިތުރު ކުރާ ގަވާއިދު. ކާކު ހޭ؟ ކޮން ހާލަތެއްގަތޯ މިހެން އަހާނީ؟ އެއީ ކާކު ހޭ މިސް؟ އެއީ ކާކު ހޭ؟ އެއީ ކާކު ހޭ؟ އެއީ ކާކު ހޭ؟ އެހެން ބުނީ ކާކު ހެއްޔެވެ؟ އެއީ ކާކު؟ އެހެން ބުނީ ކާކު ހެއްޔެވެ؟ ހޭ، ކާކު ހެއްޔެވެ؟ އެހެން ވެސް ދެން. އެއީ މީ ކޮން ހާލަތެއްގެ ހޭ ކާކު ހޭ އަހާނީ؟ މިސާލަކަށް މީހަކު އެއްޗެއް ބުނީ، އެމީހާ ނެތް ތަނެއްގައި ކާކު ހޭ އަހާލަފާނެތާ، އެހެން ބުނީ ކާކު ހޭ؟ އެހެން ބުނީ ކާކު ހޭ؟ އެހެން ބުނެފާނެ. އެކަމު މުޚާޠަބުކޮށް ވާހަކަ ދައްކާއިރުގަ، މާނަޔަކީ ހަމަ ކުރިމަތީ ހުރި މީހާ ވާހަކަ ދައްކާއިރު. އެހެން ދެން މިސާލަކަށް ވާހަކަ ދައްކަމުންދާއިރު އެ ވަކި ބަހެއް ބުނީ ކާކު ކަންނޭނގެސް މި ބަސް ބުނީ ކާކު ހޭ ވެސް އަހާފާނެ. މިތަނުން ކޮންމެސް މީހަކު މިސާލަކަށް އަޅުގަނޑުމެން މިތިބީ ބައިވަރު ކުދިންތަކެއްތާ. މީގެ ތެރެއިން މިސްއަށް ހަނދާނެއްދާނެ ކޮންމެސް ބަހެއް ބޭނުން ކުރީ ކާކުތޯ، ނޫނީ ކޮން ކުއްޖެއްތޯ. އެހެން ބުނީ މިސާލަކަށް ކުލާހުގަ އިނދެފަ މިސް ވާހަކަ ދައްކަންޏާ ބުނާނީ އެ ކާކުތަ؟ ތަ އެއްނުން އެތަނަށް ބޭނުން ކުރާނީ. ހޭ އަންނަނީ ކޮން ހާލަތެއްގަ؟ ކާކުތަ އެހެން ބުނީ؟ ކާކުތަ އެހެން ބުނީ؟ އެހެން. ތަންކޮޅެއް ރުޅިއައިސް ބުނަންޏާ ބުނެފާނެ އެއީ ކާކު ހޭ އަނެއްކާ. ތަކުރާރު ކުރާ ހާލަތުގަ. މިސާލަކަށް ފުރަތަމަ ފަހަރު މި ބުނީ އަންނާނަންތަ؟ ބުނީމަ އޭނަ ބުނީ އެ ކީކޭ؟ ބުނީމަ ދެން ބުނާނެ އަންނާނަންހޭ. މިސް މި ބުނީ ކޮންމެސް ކުއްޖެއް ގާތުގަ މާދަމާ އަންނާނަންތަ؟ އޭނަ މި ބުނަނީ އެ ކީކޭ؟ ބުނީމަ ތަކުރާރު ކުރާ ފަހަރު ބުނާނީ އަންނާނަންހޭ. ބުނި އެއްޗެއް އަލުން އޮޅުން ފިލުވާދޭއިރު އެ ހާލަތުގަ އަސްލު މިހެން ބުނާނީ. ފުރަތަމަ ފަހަރު މި ބުނަނީ އަންނާނަންތަ؟ ބުނީމަ އޭނަ ބުނަނީ ކީކޭ؟ އަންނާނަންހޭ. ވިސްނިއްޖެތަ؟ އެ ހާލަތު ތަކުރާރު ކުރާ ހާލަތުގަ އާންމުކޮށް ހޭ ބޭނުންކުރާ. ދެން އޮތީ 16 ވަނަ ގަވާއިދު. އާބަސް ބުނުމުގެ ގޮތުން ބަސް ގަދަކުރުމުގެ ގޮތުން ބޭނުންކުރާ ދޯ، އުތަ، ތާ ފަދަ އަކުރުތައް އޭގެ ކުރިއަށް އަންނަ ލަފްޒާ ވަކިން ލިޔުން. މިހާރު މި ލަފުޒުތައް މި ލިޔަނީ އެކުގަ. ހަމަ ގާތްގަނޑަކަށް މި މާނަ ދޭހަވާ ލަފްޒުތަކެއް މިއޮތީ ވަކިކުރަން ގަވާއިދު ކަނޑައަޅާފަ. ސޮރީ. ދޯ، އުތަ، ތާ. މިވެސް ހަމަ ސުވާލު ކުރަން ނުވަތަ އެއްބަސް ކުރުވަން ބުނާ ލަފްޒުތަކެއް. އަންނާނަން ދޯ އެއްބަސް ކުރުވަން. އެކަމް ދޯ ލިޔަން ޖެހެނީ ވަކިން. އެހެން ބުނިން އުތަ. މި ލަފްޒު އަޑުއެހިންތޯ އެއްވެސް ބޭފުޅުން؟ އަޑުއެހިންތޯ މި ލަފްޒު؟ އަދި އެހެން ބުނެ އުޅޭ. އަސްލު މައް ދިވެހި، ރަސްމީ ދިވެހި ބަހުރުވައިގެ މުސްކުޅިން މިހާރުވެސް ބޭނުންކުރާނެ އުތަ. އެއީ ހަމަ ދޯ އެ މާނައިގެ ބޭނުންކުރާ އެއްޗެއް. މީ ބަސް ގަދަ ކޮށްލުމުގެ ގޮތުން ބުނާ ވާހަކަ. މަ ބުނިންތަ އެތަނަށް ނުދާށޭ. ބުނީމަސް ދިޔައީއެއްނު. އެކަހަލަ ހާލަތެއް. އެކަމަކު މި ހާލަތުގަ އަސްލުގަ މިތަނާ މި އޮންނަ ގޮތުން ވެއްޖިއްޔާ އެ ކުޑަކޮށް އޮޅުން އަރާ އަސްލުގަ މިތަން އެއްކޮށްފަ މިތަން ވަކިކުރަން ޖެހޭ ގޮތާ މެދު. އެކަމަކުވެސް މިހެން އޮތީމާ ތިބޭފުޅުން ވެސް ލިޔުއްވަންވާނީ މިހެން. ދޯ ހަމަ ވަކިން ލިޔާނީ، އުތަ ތާ މީތި ވަކިން ލިޔާނީ. އަދަދު ލިޔާއިރު އަދަދު ކުރެވޭ ނަމާ ވަކިން އަދަދު ލިޔުން. މާނަޔަކީ ދެ ކުދިން، ތިން ކުދިން، ފަސް މީހުން، 500. މައްސަލަ ޖެހޭ ތަންކޮޅެއް ދެއްތޯ؟ 500. 500. އެގޮތަށް އަސްލު ލިޔަން ޖެހޭ. ހިސާބު އަދަދު ލިޔާއިރު ލިޔާނީ ކޮންމެ އަދަދެއް ވަކިން. 156,415 ރުފިޔާ. އެގޮތަށްތޯ ލިޔުއްވަނީ؟ ވަނަ ބަޔާންކުރާ އަދަދު ލިޔާއިރު އަދަދުގެ ގުޅުވައިގެން ލިޔުން. މިސާލަކަށް 1 ވަނަ، 10 ވަނަ، އެންމެ މަތީ ދަރަޖައިގެ ގޮތަށް ނަން ބޭނުންކުރާއިރު ބޭނުންކުރާ ފުޅު، ކޮޅު، ފޮދު ގުޅުވައިގެން ލިޔުން. މިސާލަކަށް ވިސްނުންފުޅު، ސައިފޮދު، ހިތްޕުޅު، އިސްތަށިފުޅު، ފައިވާން ޖޯޑު ކޮޅު. މިކަހަލަ ލަފްޒުތައް މިހާރު ބައެއް ފަހަރަށް ބޭނުމެއް ނުކުރޭ މި ލަފުޒުތައް. މިންވަރެއް ދޭހަ ކުރުމަށް ބޭނުންކުރާ ކޮޅު، ފޮދު، ގަނޑު އޭގެ ކުރިއަށް އަންނަ ނަމާ ގުޅުވައިގެން އެ މަދުކަން ހާމަކޮށްދިނުމަށް ބޭނުންކުރާ، މިސާލަކަށް ހަކުރު ކޮޅު، ދެން ހަނޑޫ، ހަނޑޫ ކީކޭތޯ އޮންނާނީ؟ ހަނޑޫ، ހަނޑޫ ކޮޅެއް. ހަނޑޫ ކޮޅެއް، ފެން. ފޮދެއް. ކަށިކެޔޮ. ކޮޅެއް މިސް. ކަށިކެޔޮ ގަނޑު. ކަށިކެޔޮ ގަނޑު. މީހާ. މީހާ ގަނޑު، ދައިތަ ގަނޑު، ގަނޑު ބޭނުން ކުރޭ ވަރަށް ގިނަ އިނގޭ. މިސާލަކަށް ކަށިކެޔޮ ގަނޑު އެއީ މުޅި އޭތި އެއްކޮށް ކަދުރު ގަނޑު، ކަށިކެޔޮ ގަނޑު، ފިންގަނޑު އެއީ އެއްކޮށް އޮންނަ އެއްޗެއްކަން އަންގާދިނުމަށްޓަކާ ބޭނުންކުރާ އެއްޗެއް. ގަނޑު ބޭނުންކުރެވޭ ދެރަކޮށްލަން ވެސް. މިސާލަކަށް މީހާ ގަނޑު، ދައިތަ ގަނޑު، އަނގަ ގަނޑު. ދޯ؟ އެހެންވީމަ ގަނޑު ބޭނުންކުރާނެ ބައިވަރު ގޮތްގޮތަށް. އެހެން ގަނޑުވެސް ދެން ގަނޑު އަދި ބޭނުން ކުރެވެން، ކުޑަ ވަގުތުކޮޅެއް ދެއްވާ އަޅުގަނޑުގެ ޗާޖް ދާތީ. މިންވަރެއް ދޭހަކުރުމަށް ބޭނުންކުރާ ކޮޅު، ފޮދު، ގަނޑު މި ހަމަ ހުރިހާ އެއްޗެއް އެކުގަ ލިޔާނެ. ދެން ފެންފޮދު، ބަތްކޮޅު، ހިލަގަނޑު. އޯކޭ. ދެން މީގެ ތެރެއިން އެއް ޖުމްލަ އަޅުގަނޑު މިހާރު ހަދާފަ އޮންނާނެ ބުނެދީފަ. ދެން މިހިރަ ޖުމްލަތައް ތިބޭފުޅުން ލިޔުއްވާލައްވަންވީ. އަނެއް ވައިބަ ގްރޫޕެއް އެބައޮތްތޯ؟ މި ހުރިހާ ކުދިންގެ ވައިބަ ގްރޫޕް ހެދިއްޖެތޯ މިހާރު؟ ހިއެއް ނުވޭ މިސް ވައިބަ ގްރޫޕެއް ހަދައިގެން ތޯ. ވައިބަ ގްރޫޕެއް ނެހެދޭ ކަމަށް ވެއްޖިއްޔާ ދެން ވަރަށް އަސްލު އުނދަގޫ. ހުރިހާ ބޭފުޅުން ލިޔުއްވާލައްވާފަ، ދެން ޖެހެނީ ޗެޓްގަ ލިޔުއްވާލައްވަން. ކޮމްޕިއުޓަރުގަ ވަކިން ލިޔުއްވާލައްވާފަ ކޮޕީ ޕޭސްޓް ހައްދަވާލައްވާ. އޭރުން ފަސޭހަވާނެ. އެއްކޮށް ހުންނާނީ. މިހާރު ލިޔަންވީ މިއިން އެހެން މާނައެއް ދޭހަވާ ގޮތަށް. ތިރީގަ މިވަނީ ލަފްޒުތައް ވަކިކުރެވިފައިވާ ގޮތުގެ ސަބަބުން މާނަ ބަދަލުވެފައިވާ ޖުމްލަތަކެކޭ. ރަނގަޅަށް ލަފްޒު ވަކިކޮށްގެން މި ޖުމްލަތަކުން އެހެން މާނައެއް ދޭހަވާ ގޮތަށް ލިޔާށޭ. މިސާލަކަށް، ދެވަނަ އެތި އަޅުގަނޑުމެން ހަދައިފިން. މިހާތަނަށް ހޯދުނީ އެކަކު ނިދާތަނެއް. މިހާތަނަށް ހޯދުނީ އެކަކު ނިދާތަނެއް. މިހާރު މި ލިޔެވިފަ ހުރި ގޮތް ނޫން އެހެން ގޮތަކަށް ލިޔަން. އަޅުގަނޑުމެން ފޯނުން ވަދެގެން މިއުޅެނީ. ދެން ކިހިނެއްތަ ކޮމްޕިއުޓަރުގަ؟ ދެން އެހެންވެއްޖެ އަތުން ލިޔުއްވާލައްވާ. ލިޔުއްވާލައްވާ ފޮޓޯ ދެން ޝެއާ ކޮށްލައްވާ. ޗެޓުގަ ޝެއާ ކޮށްލައްވާ އިނގޭތޯ. ޗެޓުގަ. ކިޔާދެވިދާނެތޯ؟ ކީކޭތަ؟ ކިޔާދެވިދާނެތޯ؟ ރަނގަޅީ ޝެއާ ކޮށްލެއްވިޔާ. އެހެން ބޭފުޅުން ވެސް ލިޔުއްވާނެތާ އަދިވެސް. ފޮޓޯއެއް ނަންގަވާ ޝެއާ ކޮށްލައްވާ. މަލީހާ، ފަހަރަކު ޖުމްލައެއް ލިޔުއްވީމާ ވަރަށް ގިނަ ފަހަރަށް އަންނާނެއްނު. އެއްފަހަރު ލިޔެވޭނެ ގޮތަކަށް ލިޔުއްވާ. އައިމިނަތު ވެސް ފަހަރަކު ޖުމްލައެއް ލިޔުއްވުމުގެ ބަދަލުގަ އެއްފަހަރާ ލިޔުއްވާފަ ކޮޕީ ޕޭސްޓް ކޮށް ހައްދަވާލަ. އަނެއް ހަބީބާ މުޅި ޖުމްލަ އެކުގަ ލިޔުއްވަން ވާނެ. އެއްކޮށްތަ ލިޔަންވީ މިސް؟ އާދެ، އާދެ، އާދެ. މުޅި ޖުމްލަ އެއްކޮށް ހަމަ ހުރިހާ ތަނެއް ރަނގަޅަށް ލިޔުއްވަންވާނެ. އެ ތަންތަން ނޫނަސް އެހެން ތަންތަން ވެސް އެބަހުރި. އޯކޭ، އޯކޭ. ދުރުކުރަން ޖެހޭ ތަންތަން. މިހާރު ވިސްނަވަންވީ ދިވެހިބަހުގެ މައިގަނޑު ބައިތަކު ތެރެއިން ކޮންމެ ބައެއްވެސް ވަކިން ލިޔާނީ. ދެން މެހޭ އަކުރުތައް ލަފުޒުގެ ފަހަތަށް މަހައިގެން ލިޔަންވާނެ. ނައިލާ، ދުވަނީ އެވެ. އެވެ އެއީ ވަކިން ލިޔާ އަކުރެއްތޯ؟ ނޯ، އެކީގަ. މިހާތަނަށް ހޯދުނީ އެ ކަކުނި ދާތަނެއް. އެތަން އޮތީ ހަމަ އެ ގޮތަށް ކުއްޖަކު ލިޔެފަ. އެ ކަކުނި ދާތަނެއް. އެތާނގަ ލިޔަނީ މިހާރު އެ ކަކު ނިދާތަނެއް. ހުރިހާ ބޭފުޅުން ނިމިއްޖެތޯ؟ މިހާރު 34 ބޭފުޅުން ތިއްބެވީ ވެސް ކްލާހުގަ. ހުރިހާ ބޭފުޅުން ނިމިއްޖެތޯ؟ އަޅުގަނޑު ދައްކާލާނަން ތިބޭފުޅުން އަމިއްލަފުޅަށް މާކް ކުރައްވާފަ ޖަވާބު، އަނެއް މާކްސް ދެއްވާނީ، މާކްސް ދެއްވާއިރު މާކްސް ދެއްވާނީ އެންމެ ތަންކޮޅެއް ވެސް ނުބައިވެއްޖެޔާ އެ ޖުމްލަ އެކީގަ ނުބައިކަމަށް، ހުރިހާ ތަނެއް ރަނގަޅަށް ލިޔުއްވިއްޖެޔާ އެއީ ރަނގަޅު. މި މުދައްރިސް އަޅުގަނޑު މި ދޭ ކުރިން ޑިސްކަސް ކޮށްފަ އެއްޗެއް ވީމަ ދޫކޮށްލާފަ މިދިޔަ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. ކެނޑުނީ އިނގޭތަ؟ ޗާޖު ގޮސްގެން. ހުރިހާ ބޭފުޅުން އަޑު އިވޭތަ؟ އަޑު އިވޭތަ މިހާރު؟ އާދެ، ސާފުކޮށް އަޑު އިވޭ. ލައްބަ، އަޑު އިވޭ. މިހާރު ޖަވާބު އަޅުގަނޑު ޝެއާ ކޮށްލަން ޖެހޭ އިނގޭތަ؟ އަޅުގަނޑު ދެންނެވީ، އަނެއް، ދޭ ކުރިން ޑިސްކަސް ކޮށްފަ އެއްޗެއް ވީމަ އަޅުގަނޑު ނަހަދަމޭ. އާދެ، އޯކޭ، ރަނގަޅުވާނެ. ފަހަކުން މާކްސް ދެއްވާނެ. ޝެއާ ކޮށްލާނެ އިނގޭތަ؟ ކޮބާ؟ މިހާރު ރަނގަޅު ބައެއް މިއޮތީ. މިހެން ވަނީ ފަރިތަކުރުން މާ މަދުވާތީ. މާ މީ އިތުރެއް، އެހެންވީމަ މާ ވަކިން އޮންނަން ޖެހޭނެ. މާ މަދުވާތީ. މިހެން ވަނީ ފަރިތަކުރުން މާ މަދުވާތީ. މިހާތަނަށް. މިސްއަށް ވެސް ނުބައިކޮށްލެވިފަ. މިހާތަނަށް. މިހާތަނަށް ހޯދުނީ. މިހާތަނަށް. ހޯދުނީ އެކަކު ނިދާ ތަނެއް. ދެން ނުހެދިޔަސް ރަނގަޅުވާނެ ކަމަށް. އިނގޭތަ؟ މަޒުމޫނުގައި ރީތިކަމެއް ނެތޭ. ފަހަކުން މާކްސް ދެއްވާނެ. މަޒުމޫނުގައި ރީތިކަމެއް ނެތޭ. ރީތިކަން އެއީ ނަން އިތުރުގެ ނަމެއް. އެހެންވީމަ ރީތިކަން އޮންނާނެ އެއްކޮށް. ބުޅާ ފުރާޅު މަތީގައި ދުވަނީއޭ. ފުރާޅު މަތީގައި. ދެން މީ އެއް ލަފްޒުތޯ ދެ ލަފްޒުތޯ؟ މީ އަޅުގަނޑުމެން ސުވާލު އުފައްދާ ހިސާބަކީ. ފުރާޅު މަތީގައިތޯ، ފުރާޅު މަތީގައި އެއްކޮށްތޯ؟ ސޯ މީ ކަން އިތުރެއް. އެއްކޮށް ނޫންތޯ؟ ފުރާޅު މަތި އެއީ ލަފުޒަކީ. ދެން އޭގެ ފަހަތަށް ގައި ގުޅަނީ. ބައެއް ބޭފުޅުން ލިޔުއްވާނެ ފުރާޅު ވަކިން މަތީގަ ވަކިން. އެކަމް ފުރާޅު މަތީގަ އެއީ ކަން އިތުރު. އެހެންވީމަ އޭތި އެކުގަ މި ލިޔަނީ. އެދުރު ކަލޭފާނަށް ތައުރީފް ޙައްޤުވެގެން ވޭ. އެހެންވީމަ އެދުރު ކަލޭފާނަށް ތައުރީފް ޙައްޤުވެގެން. ދެން އޮތީ މީ ބޯފެންނަ ގާފުރާޅެކޭ. އެހެނެއް ނޫން، އަސްލު މި ބުނާ އެއްޗަކީ މީ ބޯފެން ނަގާ ފުރާޅެކޭ. ބޯފެން މީ އެކުގަ އޮންނަނީ އެއީ. ބޯފެން ނަގާ. އެއީ ނަން އިތުރެއް ގޮތަށް ވެއްޖިއްޔާ އަސްލުގަ އޮންނާނީ ވަކިން. އެއީ އެކުވި ނަމެއް ގޮތަށް އަންނަ ކަމަށް ވެއްޖިއްޔާ އެކުގަ. ދެން މީ ބައެއް ހާލަތްތަކުގަ އެކި މީހުން އެކި ގޮތަށް ލިޔެވޭ ސަބަބަކީ މީ އެކުވި ނަމެއްތޯ، މީ ނަން އިތުރެއްތޯ ފާހަގަ ނުވާ ފަހަރު، އެ ތަންކޮޅު އެހެން ފާހަގަ ނުވާ ފަހަރު އޮޅިފަ ހުންނަނީ. އެއާ ދޭތެރޭގަ ތިބޭފުޅުން އެހާވަރަށް ވިސްނަވާނެ ކަމެއް ނެތް. ބޮޑަށް ވިސްނަވަންވީ މެހިފަ ހުންނަ އަކުރުތައް ރަނގަޅަށް، މެހިފަ ހުންނަ އަކުރުތައް ވަކިނުކޮށް އެކުގަ ލިޔުން، ނުމެހޭ އަކުރުތައް ވަކިކޮށްގެން ލިޔުން. މިސާލަކަށް ވެސް ޓަކާ އެކު ނަމަ މިކަހަލަ އެއްޗެހި ވަކިކޮށްގެން ލިޔުން. އެ ނުމެހޭ އަކުރުތައް ވެއްޖިއްޔާ ވަކިކޮށްގެން ލިޔުން. މިހާރު ދެން އަޅުގަނޑު މި ދައްކާލަނީ ތިބޭފުޅުން ލިޔުއްވި ބައެއް އެއްޗެއް. މިތަނުން އެއްވެސް ބޭފުޅަކަށް މި ހަމަ ބައެއް ބޭފުޅުންގެ ޖުމްލަތައް ނަގާފަ މިހިރީ. ނުބައިކަމަށް ފާހަގަވާ ކަމަށް ވެއްޖިއްޔާ، ހައްދަވަންވީ ގޮތަކީ އެނޮޓޭޓް ބަޓަން ހުންނާނެ މީގަ. އެ ނަންގާފަ ބޮޅެއް އަޅުއްވަންވީ މީގަ. އެނޮޓޭޓް ކުރައްވާނެ ގޮތަކީ މި ޝެއާ ކޮށްލަނީ. މިހާރު މިހިރީ ޝެއާ ވެފަ. ލަފުޒު ވަކިކުރުމުގެ ގަވާއިދާ ޚިލާފަށް އޮތްކަމަށް ވެއްޖިއްޔާ އެތަންކޮޅުގަ ބޮޅެއް އަޅުއްވާނެ. ބޮޅެއް އަޅުއްވަން ހައްދަވަންވީ ގޮތަކީ އެނޮޓޭޓް ބަޓަން ނަގާފަ، އެނޮޓޭޓް ބަޓަން ބޭނުންކޮށްގެން ބޮޅެއް އަޅާނެ. ޝެއާ ވެފަތޯ ހުރީ؟ އާދެ، އާދެ، ޝެއާ. މިސް އަދި އެއްފަހަރު ބުނެލަދީބަލަ. ޝެއާ، މިފަހަރު މި ޝެއާ ކޮށްފަ މިއޮތީ އެކޮޅުން ވީމަ އަޅުގަނޑަށް ވެސް ހިޔެއްނުވޭ، އަޅުގަނޑަށް ވެސް އޭތި ފެންނަހެން. އެނޮޓޭޓް ކުރަން ޖެހޭ. މިސް ނޫންތަ އޭނި ޝެއާ ކޮށްފަ؟ މި މިސްގެ އެޕަކުން ނޫނޭ. މިސްގެ އެޕުން ވާގޮތަކީ އައްޒަ މިސް ހުންނަނީ މިތި ގަނެފަ ވީމަ އޭތީގަ ބޭނުންކުރެވޭ ވަރަށް ގިނަ އަނެއް ފީޗާސްތައް. އެއްކަލަ އެނޮޓޭޓް ބަޓަން ދޯ ވެސް. އެނޮޓޭޓް ބަޓަން ހޯދާފަ އޭތިން ކުރަހާލަން މީގަ. ފައުޒާން އެބައުޅުއްވާތޯ؟ ފައުޒާން؟ ހާދަ އުނދަގުލޭ މިސް. މިސާލަކަށް ހިނގާ ދެން ބައިވެރިވެގެން ހަދަމާ އެންމެ. އެއްބައި ވަންތަކަމަކީ ގަދަ ފަދަ ބާރެކޭ. މިތަން ރަނގަޅުތޯ؟ ގަދަ ފަދަ ނޫނީ. އެއްބައި ވަންތަކަމަކީ. މި ވަކި ލަފުޒެއްތޯ؟ މި އެއް ލަފްޒެއް. އެއީ އެއް ލަފްޒެއް މިސް. އެއްބައިވަންތަކަމަކީ. އަސްލު މިތާނގަ ލަފްޒަކީ އެއްބައިވަންތަކަން. ވަންތަކަން. އެއީ ނަން އިތުރުގެ ނަމެއް. އެއްބައިވަންތަކަން. ދެން އޭގެ ފަހަތަށް އެ ގުޅަނީ އެއްބައިވަންތަ ކަން އަކީ. އެހެންވީމަ އަކީ ގުޅީމަ އަންނަން ވާނީ މިގޮތަށް. އެއްބައިވަންތަ ކަމަކީ. އެއްބައިވަންތަ ކަމީ. ކަމީ އަންނަނީ އެއީ ކަން އީ. އެއްބައިވަންތަ ކަން އީ. މައްކާ އީ ރީތި ތަނެކޭ. ޙުރުމަތްތެރިވެގެންވާ ތަނެކޭ. އެހެންވީމަ އެގޮތަށް އަންނަނީ އެއްބައިވަންތަ ކަމީ. އެއްބައިވަންތަ ކަމީ ގަދަ ފަދަ. މި ދެ ލަފްޒުތޯ؟ އެއް ލަފްޒެއް. އެއް ލަފްޒެއް. އެހެން ގަދަ ފަދަ އަންނަންވާނީ އެކުގަ. ބާރެކޭ. ދިވެހިންގެ އެއްބައިވަންތަކަން ދައްކައިދިން ދުވަހެއް. މީގެ އެބައޮތްތޯ މައްސަލައެއް؟ ދުވަހެކެވެ. މީ ހަމަ ދުވަހެއް ބުންޏަސް ވާހަކަ ދެއްކުމުގަ ހަމަ. ވާހަކަ ދެއްކުމުގަ ބުނެވިދާނެ. އެހެންވީމަ މީގެ ލަފުޒު ވަކި ކުރުމުގެ މައްސަލައެއް އެބައޮތްތޯއޭ؟ ދިވެހިންގެ އެއްބައިވަންތަކަން ދައްކައިދިން ދުވަހެއް. ރަނގަޅުތޯއޭ؟ ދައްކައިދިން ދުވަހެއް. ރަނގަޅުހެން ހީވަނީ މިސް. މައްސަލައެއް ނެތް. ދައްކައިދިން ދުވަހެއް. މިހެން ދިޔާނެތޯ؟ ކުވައިދިން ދޯ؟ ދައްކައިދިން ވަކިން ދިޔާނެތޯއޭ؟ ނުކިޔާނެ ދިން. ދިން ވަކި ނުކުރެވޭ. އިނގޭ؟ ކުދިންނޭ. އެ ދިން އެތާނގަ ދައްކުވައި ދިން، އޮޅުންފިލުވައި ދިން. އެއީ އަސްލު ލަފުޒަކީ. އޭނާ އޮޅުންފިލުވައި ދިނޭ. އޭނާ ޑޮކްޓަރު އޮޅުންފިލުވައި ދެއްވިއޭ. އެހެން އެތަންކޮޅު އެކުގަ އަންނާނެ. ދެން ބައެއް ހާލަތްތަކުގަ ދިނުން އެބަ ބޭނުން ކުރެވޭ ހިސާބަށްވުރެ ގިނައިން އެ ނުބައިކޮށްވެސް. އެހެންވީމަ ދިނުން މި އާދަޔާ ޚިލާފަށް މިހާރު، ޚާއްޞަކޮށް ނޫސްވެރިންގެ ލިޔުންތަކުގަ ގިނަވެގެން ބޭކާރު ގޮތުގަ ބޭނުން ކުރާ ލަފުޒެއް. އެހެންވީމަ އެ ލަފުޒާ ދޭތެރޭގަ އިތުރަށް އަޅުގަނޑުމެން ދެން އަންނަ ރޭގަ ވިސްނާލުން ރަނގަޅުވާނެ. އިނގޭ؟ ދެން ދިވެހިންގެ އެއްބައިވަންތަކަން، އަނެއްކާވެސް އެއޮތީ. ދިވެހިރާއްޖޭގެ ޤައުމީ އެއްބައިވަންތަކަމުގެ، ދިވެހިރާއްޖޭގެ ޤައުމީ އެއްބައިވަންތަކަމުގެ ދުވަހުގެ ތަހުނިޔާ އަރިސްކުރަން. ރަނގަޅުތޯ؟ ދިވެހިރާއްޖޭގެ މި އެއްކޮށްތޯ ލިޔުއްވާނީ ވަކިންތޯ؟ އޭތި ރަނގަޅު. އަޅުގަނޑަށް ހީވަނީ ހަމަ އެއްކޮށްހެން ލިޔާނީ. އެކަމަކު މިހާރުގެ މި އެބަ ހުރޭ ދިވެހި ޖަހާފަ ރާއްޖޭގެ، ރާއްޖޭ ޖަހާފަ އަދި ގެވެސް ވަކިކޮށްފަ. އެކަމަކު އަޅުގަނޑަށް ހީވަނީ ހަމަ ކީ އެއް ލަފްޒެއްހެން ދިޔައީ. ރަނގަޅު. މީ ހަމަ އެއް ލަފްޒެއް. ދިވެހި ރާއްޖޭގެ ލިޔާނީ ހަމަ އެކުގަ. ގައުމީ، މި ގައުމީ ލިޔާއިރުގަ ގާފުގަ ނުކުތާ ހުންނަންވާނެ އަސްލު. ގައުމީ ލިޔާއިރުގަ. އެކަމް މިހެން ވެސް ލިޔެފަ ހުރޭ މިހާރު. އެއްބައިވަންތަ ކަމުގެ ދުވަހުގެ. ރަނގަޅުތޯ؟ އެއްކޮށްލާފަ. އެއްބައިވަންތަ ކަމުގެ. މިތަން އެއްކޮށްލަން ވާނެ. ކަމުގެ ދުވަހުގެ ތަހުނިޔާ އަރިސް ކުރަން. ރަނގަޅުތޯ؟ ތަހުނިޔާ އަރިސް ކުރަން މިހެންތޯ އޮންނާނީ؟ ތަހުނިޔާ އަރިސް ކުރަންތޯ އޮންނާނީ؟ މިހެންތޯ އޮންނާނީ؟ މިހެންތޯ އޮންނާނީ؟ ތަހުނިޔާ ދަންނަވަން، ތަހުނިޔާ އަރިސް ކުރަން. ވަކިންތޯ އެކުގަތޯ އޮންނާނީ؟ އެކުގައި އަޅުގަނޑު ހެން އޮންނާނީ. އެއްކޮށްލާ. ވަކިން އޮންނާނީ. އަރިސް ކުރަން. ތަހުނިޔާ އަރިސް ކުރަން ވަކިން. ވަކިން. ވަކިންހެން ހީވަނީ މި. ވަޖީހަށް ފެނޭތަ މިހާރު؟ އަދި އަލުން ޝެއާ ކުރައްވާ ލިޔުއްވާފަ އޮތީ. ތަހުނިޔާ އަރިސް ކުރަން. އަސްލު މިތާނގަ އޮންނަން ވާނީ ވަކިން. އެއީ ސަބަބަކީ، މިހާރު އަޅުގަނޑު ވިސްނަނީ މިގޮތަށް. އިނގޭތޯ؟ އަޅުގަނޑު ވިސްނާ ގޮތަކީ ދިވެހި ބަހުގަ ބައެއް ލަފުޒުތަކަކީ ވަކި ނުކުރެވޭނެ އެކުވި ލަފުޒުތަކެއް. މިސާލަކަށް، ކޮންމެ ދުވަހަކު އެއްފަހަރު ފެންވަރަން ވާނެ. ފެންވަރަން ވާނެ. ފެންވަރަން ވާނެ. މިހެން ފެންވަރަން ވާނެ. މިހެންތޯ އޮންނާނެ؟ ފެންވަރަން. އެ ދެ ލަފްޒު ވަކި ފެންވަރަން ނުކުރެވޭނެ. ވާނެއެވެ. މިހެންތޯ އޮންނާނީ؟ ކިހިނެއްތޯ؟ ފެންވަރަން ވާނެއެވެ. އެހެން އަޅުގަނޑަށް ބޮޑަށް ބުރަވެވެނީ. ދެން ފެންވަރަން ވާނެއެވެ. އެހެން އިނީމަ ތަންކޮޅެއް މި ބަސްމޮށުންތެރިކަމުގަ އެހެން މާނައެއް އެބަ ނިކުމޭ އޭގަ. އެހެންވީމަ މީ އެކުގަ ލިޔަންވާ ހާލަތްތަކެއް. އެކަމަކު އަހަރެން ކެއީ، އަހަރެން މިއައީ ޕިއްޒާ ކައިގެންނު. މީތި އެކުގަތޯ؟ ފެންވެރުން، ޕިއްޒާ ކެއުން، މީ ހަމަ އެއްކަހަލަ ލަފުޒެއްތޯއޭ؟ ނޫން، އެކަހަލަ. އަހަރެން މިއައީ ޕިއްޒާ ކައިގެންނު. މީތި އޮންނާނެ މިހެންތޯއޭ، ނޫނީ މިހެންތޯއޭ؟ ވަކިން. ވަކިން. މީތި އޮންނާނެ ވަކިން. ދިވެހި ބަހަކީ ސަބްޖެކްޓް، އޮބްޖެކްޓް، ވަރބް އޮންނާނެ ބަހެއް. އިނގޭ؟ މިހާރު އަހަރެން މީ ސަބްޖެކްޓް، މިއައީ މީ ކަން، ޕިއްޒާ މީ އޮބްޖެކްޓް. ކައިގެންނޭ މިއޮތީ އަނެއްކާވެސް ކަން. އެހެންވީމަ މިތާނގަ ދެ ކަން މި އަންނަނީ މީ ދިވެހި ބަހުގަ ބޭނުންކުރެވޭ އުސޫލަކަށް ވާތީ. މިސާލަކަށް މަންމަ ރިހަ ކެއްކިއޭ. މަންމަ ރިހަ ކެއްކިއެވެ. މީތި ވަކިން އޮންނަން ޖެހޭ. އެކަމަކު ކޮއްކޮ ފެން ވަރައިފިއެވެ. މީތި އޮންނަން ޖެހޭނީ އެކުގަ. އެހެންވީމަ މީގެ މާނަޔަކީ ކޮއްކޮ ކުރި ކަމޭ މި އަންނަނީ، މިތާކު ނެތޭ އޮބްޖެކްޓެއް. މިސާލަކަށް ކަން ކުރާޔަކީ މަންމަ، މަންމަ ކުރި ކަމަކީ ކެއްކުން، ކެއްކި އެއްޗަކީ ރިހަ. މިގޮތަކަށް ނާދޭ. މިހާރު އަހަރެން ކުރި ކަމަކީ ޕިއްޒާ ކެއުން، އަހަރެން ކުރި ކަމަކީ ކެއުން، ކެއީ ޕިއްޒާ. އެހެންވީމަ އެގޮތަކަށް ނާދޭ ފެންވެރުން އަންނައިރުގަ. މިގޮތަށް އަންނަ ހާލަތްތަކުގަ ވަކިކުރާށޭ، މިގޮތަށް އަންނަ ހާލަތްތަކުގަ އެއީ އެއްކަމެއް ކަމަށް ބެލޭ ހާލަތްތަކުގަ އެއްކުރާށޭ. ތަހުނިޔާ އަރިސްކުރުން އެއީ އެއްލަފްޒު. އެއްލަފްޒެއް ނޫން އަސްލު. ތަހުނިޔާ އަރިސްކުރަނީ. އަރިސްކުރުން އޭނަ ކުރާ ކަން. އޭނަ ކުރި ކަމަކީ ތަހުނިޔާ އަރިސްކުރުން. މިސް އެކަމަކު އެހެން ލިޔެފަ ހުރޭ ދޯ މިހާރު އަސްލު ވަރަށް ގިނަ އެހެން ލިޔެފަ ހުރޭ. އެހެން ލިޔެފަ ހުރޭ. މީ އަސްލު އަޅުގަނޑަށް ވެސް ބައެއް ފަހަރު ދަތިވާ ހާލަތެއް. އެއީ މިހެންނޭ ވަނީ. އެއީ އޮބްޖެކްޓްތޯ ފާހަގަކުރަން އުނދަގޫވަނީ. އެއީ ރައްދުވާތޯ، މިހާރު ކަންކުރާޔާ ރައްދުވާޔާ ކަމާ މި ހުންނަނީ. ހުންނައިރުގަ އެއީ ރައްދުވާތޯ ނުވަތަ، ރައްދުވާޔާ ކިޔާނެ ކަން ކުރެވޭ ވެސް. އިނގޭ؟ ކަން ކުރެވޭ ނުވަތަ ނުސީދާ ކަން ކުރެވޭ، ނުސީދާ ކަން ކުރެވޭ ނުވަތަ ސީދާ ކަން ކުރެވޭ ގޮތުގަ އަންނަ ނަންތައް އެއީ ވަކިކޮށްގެން ލިޔަން ޖެހޭނެ ނަންތައް. އެހެން އެއީ އަސްލުގަ މިހާރު ވިސްނަވާ ތަންކޮޅަކީ، އެއީ ސީދާ ކަމެއް ގޮތަށް އަންނަ ކަމެއް ވެއްޖެ. މިސާލަކަށް ނަމަކާ ކަމަކާ ގުޅުވައިގެން ކަމެއް އުފައްދާފަ އޮތިއްޔާ އަޅުގަނޑުމެން ޖެހޭނީ އޭތި އެކުގަ ލިޔަން. އެކަމަކު އެއީ އޮބްޖެކްޓް ނުވަތަ އިންޑައިރެކްޓް އޮބްޖެކްޓް ވިޔަސް އަދި ޑައިރެކްޓް އޮބްޖެކްޓް ވިޔަސް އެގޮތަށް އަންނަ ހާލަތްތަކުގަ އަޅުގަނޑުމެން އޭތި ވަކިކުރަން ޖެހޭ. އޭގެ ގަވާއިދު. ހިނގާ ދެން އެއްބައި، ދިވެހިންނަކީ އެއްބައިވަންތަކަމާ އެކުވެރިކަމާ އެކު. މީ ވަރަށް ގިނައިން ހަދާ ލިޔާ ކުށެއް. އެހެންވީމަ މީ ތިބޭފުޅުން މިރޭ ވާނެ އިސްލާހު ކޮށްލައްވަން. ކަމާއި އެކު. އި އާއި އެއީ މި ގުޅުވާ އަކުރު އެ ރޭގަ ކިޔާދޭން، ގުޅުވާ އަކުރު ކިޔާދޭ އިރުގަ ކިޔާދޭން އޮންނާނެ ވެސް. އެކަމަކު އަޅުގަނޑު މިރޭ ކިޔާދޭނަން މިތަންކޮޅު. އާއި މީ ވަކި އަކުރެއް، އާ މީ ވަކި އަކުރެއް. އާ މި ހާލަތުގަ މި ގުޅަނީ އާ، އާއި އެއްނު. އާއި ގުޅާނީ ދެ ނަމެއްގެ ދޭތެރެއަށް. މިސާލަކަށް ހަސީނާ އާއި އަހުމަދު އެކުގަ ހިނގައްޖެ. މިސާލަކަށް ފޮތާއި ފަންސޫރު ހިފައިގެން އަންނާށެވެ. މި ހާލަތުގަ ފޮތް އާއި އެ އަންނަނީ. ފޮތާއި، ފޮތް އާއި. އެކަމަކު، މިސާލަކަށް، އަލީ އާ އެކު އަޔަސް އެންމެ ރަނގަޅެވެ. އަލީއާ އެކު އަޔަސް މިތާނގަ އާއި ނުލިޔާނެ. މިތާ ދެ ނަމެއް ނެތެއްނު. އަލީ ދެން އޮތީ އެކު. އެހެންވީމާ، ދެ ނަން އަންނަ ހާލަތެއްގަ އެކަނި އަޅުގަނޑުމެންނަށް އި ބޭނުން ކުރެވޭނީ، އެހެން ނޫނީ އި ބޭނުން ނުކޮށް ލިޔާނެ. އެހެންވީމަ، ނަމުގެ ތެރޭގަ ހިމެނޭނެ، ވިސްނަންވާނެ، ނަމުގެ ތެރޭގަ ހިމެނޭނެކަން، މަސްދަރު ވެސް ނަމުގެ ތެރޭގަ ހިމެނޭނެކަން، ނަން އިތުރުގެ ނަން ވެސް. މިސާލަކަށް، ރީތިކަމާއި މުރާލިކަމަކީ ކޮންމެ މީހެއްގެ ކިބާގަ ވެސް ހުންނަން ޖެހޭ މާތް ސިފައެކޭ. މިސާލަކަށް ހީވާގިކަމާއި މުރާލިކަމަކީ. ހީވާގިކަން އެއީ ނަން އިތުރުގެ ނަމެއް. ދެން ހީވާގިކަމާއި މުރާލިކަން. އެ ދެ ނަން ގުޅުވަނީ. ހީވާގިކަމާއި މުރާލިކަން. މިސާލަކަށް، ކުރެހުމާއި ލިޔުންތެރިކަން އެއީ އެއްވަރެއްގެ މޮޅު ދެ ހުނަރެއް. މިކަހަލަ ނަންތައް ގުޅުވި ކަމުގަ ވިޔަސް ދެ ނަން ވެއްޖިޔާ ގުޅުވާށޭ. މިސާލަކަށް ސްރީލަންކާޔާ އިންޑިޔާޔަކީ ދިވެހިންގެ އަވަށްޓެރި ގައުމުތަކެއް. ސްރީލަންކާ އާއި، ދެން އާއި އަންނާނީ ދިގު އަކުރުގަ ގުޅުވާއިރުގަ. މިތާނގަ މި ބުނެދޭން އުޅެނީ އި ނުގެންނާށޭ ދެ ނަން ނެތިއްޔާ. އެހެން އެކުވެރިކަމާ އެކު، ރަނގަޅު އެކު ވަކިން ލިޔާނީ. އަބަދުވެސް މީހުންނަށް އެހީވުން، އެހީވުން ލިޔާނީ ވަކިންތޯ އެކުގަތޯ؟ އެކުގަ. އެކުގަ، އެކުގަ. އެއީ އުނިކަމެއް. ވުން އެއީ އުނިކަމެއް. އެހެންވީމަ ވުން ފަހަތަށް ގުޅައިގެން، ނަމުގެ ފަހަތަށް ވުން ގުޅީމަ އުފެދޭނީ އެކުއި ލަފުޒު. އެހީވުން. އެހީވުމުގަ ލާމަސީލު ބައެއް. މިހާރު ރަނގަޅުވެއްޖެ ދޯ. އެއްބައިވަންތަކަން އަނެއްކާވެސް މި އަންނަނީ. ހަމަ ގިނަ ކުދިން ލިޔަނީ އެހެންނެއްނު. އަޅުގަނޑުމެންގެ މި ގެ ވަކި ކުރާނެތޯ؟ ނޯ، މާ އެއްކޮށް އިން އަޅުގަނޑުމެންގެ. މުޖުތަމަޢު. މި ނުބައިކޮށް މި ލިޔަނީ ޖަވިޔަނި އުބުފިލި. މުޖުތަމަޢު އެއްނު، މުޖުތަމަޢު. މުޖުތަމަޢުގައި. އާލާކުރަން ވާނީ ޖެހިފައެވެ. އާލާކުރަން، އެއްބައިވަންތަކަން އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އާލާކުރަން ވަނީ ޖެހިފައެވެ. އަސްލުގަ މި އޮންނަން ވާނީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އެއްބައިވަންތަކަން އާލާކުރާން ވަނީ ޖެހިފައެވެ. މިހެން އަންނަން ވާނީ. މި ޖުމްލަ ވެސް ނުބައިކޮށް މިއޮތީ ލިޔެވިފަ. އަސްލު ރަނގަޅަކަށް ނޫން. އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އެއްބައިވަންތަކަން އާލާ ކުރާން ވަނީ ޖެހިފައެވެ. ކުރާން ވަނީ ޖެހިފައެވެ. މިއަދަކީ މީގެ 17 އަހަރު ކުރިން. މީ ރަނގަޅުތޯ؟ ރަނގަޅުތޯ؟ 17 އަހަރު ކުރިން. އެއްވެސް ކުއްޖަކު ޖަވާބެއް ނުލިބޭ މިސް އަނެއްކާ. އަޅުގަނޑަށް ހީވަނީ އަނެއް ވަކިންހެން އިންނާނެ އަހަރު ކުރިން. ދެން ދިވެހިން ވެސް ދިވެހީން. ދެން ދުން އިންތާގަ މި އަޅުގަނޑަށް ހީވަނީ ށަވިޔަނި ސުކުނެއް ކަންނޭނގެ އިންނާނެ. ދިވެހީން ދު ރަނގަޅު ށަވިޔަނި ސުކުން. ދިވެހީން. ދިވެހިން ވެސް ލިޔެފަ ހުރޭ، ދިވެހީން ވެސް ލިޔެފަ ހުރޭ. އެކަމް މީގަ މި ވާގޮތަކީ ގުޅުވާ އަކުރު ގުޅުވަން ބަލާއިރުގަ ދިވެހި މީގެ ފަހަތަށް މި ގުޅަނީ އިން. އެހެންވީމާ ބައެއް މީހުން ބުނަނީ މީގަ ދިވެހި އައިއްސަ މި އިންގެ އަލިފު މިތަނަށް ދާންޖެހޭނެ، އޭރުން ޑަބަލް ވާނެ. މިހާރު ރަނގަޅު. ދެން އެހެންވީމާ، ދެން މި ޝެއާ ކޮށްލަނީ އަނެއްކާވެސް ފަރިތަކުރުން. މިހާރު ދެން ވަރަށް ބޮޑަށް އޮޅުން ފިލާފި ކަމަށް ވެސް ހީކުރަން. ދެން މި ފަރިތަކުރުން ފެނޭބާ؟ ހަމަ ލިޔުއްވާލައްވާ. އަދި އެއްކަންތައް. އެއްކަލަ ދެންމެގެ ހެއްދެވި ޓެސްޓުގެ ނަތީޖާ ކިތައް މާކްސްތޯ ލިބުނީ؟ ހުރިހާ ބޭފުޅުން ލިޔުއްވާ ނަތީޖާ. 5ކުން 5އެއް ލިބުނު ކިތައް މީހުންތޯ ބަލާލަން ބޭނުން. ކިތައް ބޭފުޅުންނަށްތޯ 5ކުން 5އެއް ލިބުނީ؟ 5ކުން 5އެއް. ރަނގަޅަށް ލިޔުއްވާ. ކިތައް މާކްސްތޯ ލިބުނީ؟ ތަހުދީ ރަނގަޅު. 3. 3. އަދި އެބައި ޝެއާ ކޮށްލަންވީތޯ އެހެން ނޫނީ؟ 4. 4. މިސް އަޅުގަނޑު ހެދީވެސް ހަތަރު ސުވާލު. އެހެންތޯ؟ އެބޭފުޅުން ނުހައްދަވަނީ ކަންނޭނގެ، އަނެއް، މާކްވެސް ނުކުރައްވަނީ ކަންނޭނގެ. އެހެންވީމަ ދެން ހިނގާ މިބައި ރަނގަޅު ކުރަމާ. ތިރީގަވާ ލިޔުންކޮޅުގަ ލަފްޒު ވަކިކޮށްފަ ވަނީ ރަނގަޅަކަށް ނޫނޭ، ރަނގަޅަށް ލަފްޒު ވަކިކޮށްގެން ލިޔާށޭ. އޭތި 2019ގެ ނޫހަކުން ނަގާފަ ތަންކޮޅެއް. މިހާރު ނޫހުގަ ތަންކޮޅެއް މިއޮތީ، މިހާރު ނޫހުގަ އޮތް ގޮތަކަށް ނޫން، ލިޔުންކޮޅު މިއޮތީ އެޑިޓް ކޮށްފަ. އަވަހަށް ލިޔުއްވާލައްވާ، އަނެއް، ކޮމްޕިއުޓަރުގަ ލިޔުއްވާފަ ޕޭސްޓް ކޮށްލާނެ. ކޮބާ؟ ނިމުނީތަ؟ ލައްބަ. ކޮބާ؟ ޗެޓުގަ ޝެއާ ކޮށްލައްވާ. މަސައްކަތް އަނެއްކާ ކުރިއަށް ދޭތޯ އެބަ. މަސައްކަތް ކުރިއަށް ދޭތޯ؟ ކޮބާ ހުރިހާ ކުދިންގެ ޖަވާބަކީ މަސައްކަތް ކުރިއަށް ދޭތޯ އެބަ؟ އަޅުގަނޑު އަޑު ލިބޭތޯ؟ ދޭ ހަމަ އިނގޭތޯ އެބަ. އަވަހަށް ނިންމަވާ. މިހާރު ބާކީ 8 މިނެޓް އޮތީ. އެއްވެސް ބޭފުޅެއްގެ އެއްޗެއް އަދިއެއް ނުލިބޭ. އަދި މިސް ވަކިން ފޮނުވާލެވޭ. ރަނގަޅީ ޗެޓުގަ ޝެއާ ކޮށްލެއްވިއްޔާ. އެއް ބޭފުޅަކު، ދެ ބޭފުޅުން، ތިން ބޭފުޅުން ނިންމައިފި އިނގޭތޯ. 55ގަ އަޅުގަނޑު ދައްކާލާނަން. މިހާރު 53 އެވީ. ޖަވާބު ދައްކާ 50. ކޮބާ؟ ނިންމާލެވުނީ ތިން ބޭފުޅުންނަށްތޯ؟ ރަނގަޅު. އަފްރާހް ނިމިއްޖެ. މަދީހާ ނިމިއްޖެ. މިހުނާ ނިމިއްޖެ. މިހުނާ މި ވާހަކަ ލިޔާ މިހުނާތޯ؟ މިހުނާ. މިހުނާ ވާހަކަ ލިޔުއްވަންތޯ؟ މިސް ލިބިއްޖެ ދެއްތޯ؟ ލިބިއްޖެ، ލިބިއްޖެ، ލިބިފަ. މިހުނާ ވާހަކަ ލިޔުއްވަންތޯއޭ؟ ނޫނޭ މިސް. ނޫން. މިހާރު ދެން މި ދައްކާލަނީ ޖަވާބު. ހިނގާ ޖަވާބު ބަލާލަން. މިހާރު އަޅުގަނޑުމެންނަށް މިއަށް މާކްސް ދެވިދާނެ 20އަކުން. މާކްސް ދީފަ ނުބައިވާ ކޮންމެ ތަނަކަށް ހާފް މާކްސް، ބައި މާކްސް އުނިކޮށްލާނެ. ނުބައިވާ ކޮންމެ ތަންކޮޅަކަށް ބައި މާކްސް އުނިކޮށްލައްވާނެ. މާކްސް އަވަހަށް މާކް ކުރައްވާ، މާކް ކުރައްވާ، މާކްސް ޖައްސަވާ. ޕްލާސްޓިކުން މުޅި ރާއްޖެ ފުރި ބަންޑުން ވެއްޖެ. ބަންޑުން ވެއްޖެ، ފުރި ބަންޑުން ވެއްޖެ. ބަންޑުން ވެއްޖެ އެކުގަ ލިޔުނަސް އޯކޭ. އިނގޭ؟ ކަލަ ކަހަލަ ލަފުޒެއް ނެތި މިސްއަށް ވެސް ނުބައިކޮށް ލިޔުން. ބަންޑުން ވެއްޖެ، ބަންޑުން ވެއްޖެ. ގޮނޑުދޮށްތަކުގަ ޕްލާސްޓިކް ގިނަ ވެއްޖެ، ގިނަވުން ގިނަ ވެއްޖެ. ޕްލާސްޓިކް ކޮތަޅުން ފަރުތައް ފަރުދާވެ، ފަރުގެ ދިރުން ނެތި ދަނީއޭ، ނެތި ދަނީއޭ، ނެތި ދިޔުން. ކަނޑުގަ އުޅޭ އެންމެ ބޮޑު މަސް އަދި ދިވެހިރާއްޖެއިން ނުހަނު ގިނައިން ފެންނަ ފެހުރިހީގެ ބަނޑު ތެރެއިން ވެސް އެސް ވަކިން ލިޔުއްވާނެ. ފެންނަނީ ހިމުން ވެފައިވާ ޕްލާސްޓިކެވެ. އަހަރުން އަހަރަށް މިދަނީ ރާއްޖޭގަ ޕްލާސްޓިކް ކުނި ގިނަ ވަމުންނެވެ. ޕްލާސްޓިކް ކުނީގެ ސަބަބުން ރާއްޖޭގެ މި ރީތި މާހައުލު ގޮނޑުވެ ސުންނާފަތި ވުމުގެ ޝަކުވާ ކުރާ މީހުންގެ އަދަދުވެސް އަހަރުން އަހަރަށް މިދަނީ މައްޗަށެވެ. ކޮބާ 20އަކުން ކިތައް މާކްސްތޯ އުނިވީ؟ ކިތައް މާކްސްތޯ ލިބިލެއްވީ؟ މާކްސް އުނިކުރައްވާ. 19، ވަރަށް ރަނގަޅު. 16، 16 ވެސް ހަމަ ރަނގަޅޭ. އެހާ ގޯހެއް ނޫނޭ. 19، 19. ފަލާހް، އަފްރާ، މިހުނާ، ޝަހުދީ. އެހެންވީމާ، މިހާރު ތިއްބެވި ބޭފުޅުންގެ ތެރެއިން ފަސްވަރަކަށް ބޭފުޅުން އަދި މި ބަރާބަރަށް ނިންމަވާފަ މާކުރެއްވީ 29 ބޭފުޅުން މިހާރު ވެސް އެބަ ތިއްބެވި. އެހެންވެ، ތިބޭފުޅުން އަދި އިތުރަށް މަސައްކަތް ކުރެއްވުން ރަނގަޅުވާނެ. މިރޭ އަޒަ މިސް މި ދިން މައުލޫމާތުތަކާ މެދު އިތުރަށް ވިސްނެވުން ރަނގަޅުވާނެ. ދެން އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އެބައޮތްތޯ؟ ސުވާލެއް އޮތިއްޔާ ސުވާލަކަށް މި ވަގުތު. މިހާރު އަޅުގަނޑުގެ ސުވާލެއް އޮވޭ. މި ބޮޑު މަސް، ދެން ބޮޑު އަނެއް ސްޕޭސް ދީފަތޯ މަސް ލިޔާނީ ނޫނިޔާމު ހަމަ ބޮޑު މަސް އެއްކޮށް ލިޔެވިދާނެތޯ؟ ބޮޑު މަސް އެއީ، ބޮޑު މަސް އެއީ އެކުވި ނަމަކަށް ވެއްޖިޔާ ލިޔަން ޖެހޭނީ އެކުގަ. އުޅޭ އެންމެ ބޮޑު މަސް، މިތާނގަ އެންމެ ބޮޑު މަސް. އެހެންވީމަ މިތާނގަ މި އަންނަނީ ނަން އިތުރެއް ގޮތަށް. ކަނޑުގަ އުޅޭ އެންމެ ބޮޑު މަސް. މިހާރު ވިސްނަވާ، މި އެންމެ މި އިތުރެއް މިއޮތީ ނަން އިތުރެއް. އެހެންވީމަ މި ނަން އިތުރުގެ ހާލަތުގަ އަންނަ އިރުގަ މި ބޮޑު މަހުގެ ވާހަކައެއް ނޫން. ކަނޑުގަ އުޅޭ އެންމެ ބޮޑު މަސް. ވިސްނިއްޖެތަ؟ އެހެންވީމަ، އަނެއް އެންމެ ވެސް ލިޔެފަ، އަނެއް ސްޕޭސް ދީފަ. މިއޮތީ ލިޔަން. އެންމެ ލިޔެފަ ސްޕޭސް، ދެން ބޮޑު ސްޕޭސް މަސް. އާދެ. މީ ހަމަ ނަން އިތުރަކާ އިތުރަކާ މި އަންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގެން ޖެހެނީ އަސްލު ގަވާއިދުގެ ކޮން ބައެއްތޯ މީ. އެނގުނީމަ އަސްލު ފަސޭހަވާނެ ލަފްޒު ވަކިކުރަން. ކޮބާ އިތުރު ސުވާލެއް؟ ތިބޭފުޅުންނަށް އެއްވެސް ވަރަކަށް އާ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލެވުނުތޯ އަޅުގަނޑު؟ އަޅުގަނޑަށް ހަމަ ވަރަށް އާ ހުރިހާ މައުލޫމާތުތަކެއް ވެސް. އަސްލު ދިވެހި ޓައިޕް ކުރުމުގަ ވަރަށް އުނދަގުލެއް އުޅޭތީވެ، އާންމުކޮށް ދިވެހިން ޓައިޕް ނުކުރާތީވެ، އެހެންވެ ލިޔުމުގަ ވަރަށް ކޮށި. އެހެން ބޭފުޅުންގެ ވެސް ކްލާސް ގެންދެވުނު ގޮތް ރަނގަޅުތަ؟ ދެން އަންނަ ރެޔަކަށް ބަދަލެއް ގެންނަން. ވަރަށް ބަރާބަރު. މިސް، މިހާރު މި އަނެއް ހަމަ ކޮންމެ ރެޔަކު ވެސް، ކޮންމެ ރެޔަކީ ވެސް ނުވަތަ މި ކޮންމެ ވަގުތަކީ ވެސް އަބަދުވެސް އާ މައުލޫމާތު ލިބިގެން ދާނެ ވަގުތުތަކެއް ދެއްތޯ. އެހެންމަ ހަގީގަތުގަ ވަރަށް އުފާވެއްޖެ މިސް ތި ކިޔަވައިދިން މިރޭ ކިޔަވައިދެއްވި ގޮތުން ފުދޭވަރަކަށް ގިނަ މައުލޫމާތު އަޅުގަނޑަށް ނޭނގޭ އެތައް ކަމެއް އަޅުގަނޑަށް ދެއްޖެ. ޚާއްޞަކޮށް ލިޔުންތެރިންގެ މިތާ ތިބީމަ މި އަޅުގަނޑުމެންނަށް މިހާރު މި ލިޔެވެނީ އެންމެ ރަނގަޅު ގޮތަށް ނޫންކަން އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް އެނގިއްޖެ. އެހެނަސް މި މިސް މި ފެށުމުގެ ގޮތުން ފާހަގަކުރެއްވި ހަމަ ބައެއް ނޫސްތަކުގަ މި ލިޔަމުން ދާކަން. އެއީ އަޅުގަނޑު ދަންނަވާނީ ހަގީގަތު އެ ކޮންމެސް ގޮތަކުން އެ މި ލިޔުންތެރިޔަކަށް އެގޮތަށް ލިޔެވުނީމަ އެ ޓްރެންޑެއް ގޮތަށް އަންނަނިއްޔާ އަޅުގަނޑުމެން ތެރެއަށް. އެކަހަލަ ގޮތަކަށް އެބަ އާދެ ބައެއް ލަފްޒުތައް ނުވަތަ ބައެއް މި ބަސްތައް ދުރުކުރުމުގަ. އެއީ މި އަންނަ ގޮތަކީ. ދެން މި ކަންތައްތަކަށް އަޅުގަނޑުމެން އަދިވެސް މިހާރަށްވުރެ ބޮޑަށް މި ތަންކޮޅެއް މިކަހަލަ ކްލާސްތައް އިތުރު ކޮށްލާފިއްޔާ އަޅުގަނޑަށް ހީވަނީ ލިޔުންތެރިންގެ މެދުގަ މިކަން މި ރަނގަޅު ގޮތުގަ ކުރިއަށް ގެންދެވިދާނެ. އެ ދެން އަޅުގަނޑު ހަމަ ޚިޔާލެއް މި ދިނީ އިނގޭތޯ.